นักเรียนสายปริยัติ ถ้าผู้ใดคงแก่เรียนแล้วจั่งซี้ ก็ขาดแต่ประสบการณ์เท่านั้นแหละ คนที่เขาเจ้าเรียนจบ หรือว่าศึกษาอ่านพระไตรปิฎกมา จำได้ดี หรือบุคคลที่ท่องจดจำสายปฏิจจสมุปบาท เรียกปริยัติแห่งปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด หรือถ้าหมู่เขาเจ้าปฏิบัติ คือพ่อแม่ครูอาจารย์ ที่ผ่านมาเขาเจ้าเอิ้นว่าปัจจัยการ ปัจจัย เหตุและปัจจัยทั้งหลายที่สัตว์เวียนว่ายตายเกิด เพราะมีเหตุเกิดขึ้นแบบนี้แบบนี้ เพราะว่ามีสิ่งนี้ สิ่งนี้จึงเกิดตาม สิให้นัยยะอีก ให้ข้อคิดไปอีกนัยยะหนึ่ง ข้อคิดหนึ่ง เพื่อนำไปประดับความรู้ของตัวเอง สายปริยัติถ้าเขาเจ้าได้ลงมือปฏิบัติแล้ว เขาเจ้าสิแยบคายในการ สิแยบคาย สิบ่จนมุม สิเป็นผู้มีความรู้แตกฉาน ถ้าสิเว้าเรื่องคือธรรมปฏิสัมภิทา หรือมีปฏิภาณไหวพริบเร็วพวกนี้ ถ้านำมาปฏิบัติแล้ว แต่ว่าถ้าบ่ปฏิบัติ ก็ได้แค่ความจำนั่นแหละ ก็สิไล่เท่านั้นแหละ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง อยู่หั่นแหละ เห็นบ่ล่ะ เห็นว่า เพราะมีอวิชชาเป็นปัจจัย จึงมีสังขารทั้งหลายอยู่นั่นแหละ เพราะมีสังขารเป็นปัจจัยจึงมีวิญญาณ เพราะมีวิญญาณเป็นปัจจัยจึงมีนามรูป เพราะมีนามรูปเป็นปัจจัยจึงมีสลายตนะ เพราะมีสลายตนะเป็นปัจจัยจึงมีผัสสะ เพราะมีผัสสะเป็นปัจจัยจึงมีเวทนา เพราะมีเวทนาเป็นปัจจัยจึงมีตัณหา เพราะมีตัณหาเป็นปัจจัยจึงมีอุปาทาน เพราะมีอุปาทานเป็นปัจจัยจึงมีภพ เพราะมีภพจึงมีชาติ เพราะมีชาติจึงมีชราและมรณะ โสกปริเทวทุกข์ต่างๆ ย่อมบังเกิดอาศัยซึ่งกันและกันด้วยเหตุประการฉะนี้ เพราะสิ่งนี้มีสิ่งนี้จึงมี ก็ว่าไป เห็นบ่ แต่เฮาสิแตกฉาน ก็เอามันแตกฉานทางปริยัติไปโลดก็ได้ คำว่าอวิชชาแปลว่าความบ่รู้นะ ที่ไล่มาเมื่อกี้นี่ อวิชชาเป็นปัจจัยบังเกิดสังขาร อวิชชาเป็นเหตุ เป็นเครื่องประกอบกัน โดยที่เฮาบ่รู้ว่าอวิชชามาจากไส นี่สิให้ความรู้อีก ความรู้อีกแขนงหนึ่ง หรือนัยยะหนึ่ง หรือข้อคิดเด้อ อวิชชาจริงๆ มาจากไส มีแต่แปลว่าไม่รู้ ไม่รู้ เพราะไม่รู้แจ้ง แม่นบ่ ที่บอกอีกอันหนึ่ง ผิดหรือถูก บ่ยืนยัน บ่ตัดสิน แต่คนผู้นั้นนำเข้าไปคิดเอง อวิชชาจริงๆ คือสัญญา เข้าใจบ่ สัญญา สัญญา อารมณ์ ความเคยชินต่างๆ สารพัดที่เฮาเคยเฮ็ด กระทำมา สั่งสมมาจนเกิดกลายเป็นอุปนิสัยสันดานที่ฝังแน่นอยู่ในความรู้สึก ความรู้สึกของคนมีความรู้สึกอยู่อันเดียวที่เป็นเหตุให้สัตว์ทั้งหลาย คนทั้งหลาย เวียนว่ายตายเกิดก็สัญญานั่นแหละ ความรู้สึกพอใจตัวเดียว เพราะเฮามีความปรารถนาความสุข แต่ว่าเฮาบ่รู้ว่าเฮาปรารถนาความสุข แม่นบ่ล่ะ เฮาบ่รู้ว่าในความสุขอันนั้น มีความทุกข์ปนกันอยู่ เฮาบ่ว่าในความสุขอันนั้น ในความอยากได้ดีมีเป็นสิ่งนั้นนั้น มีความเป็นอนิจจัง เป็นของบ่จีรังยั่งยืนปะปนกันอยู่ เป็นของที่อนัตตา หมายถึงเสื่อมสลายเป็นไปได้ทั้งเบิด บ่มีอิหยังจีรังยั่งยืน มีแต่เกิดขึ้น แล้วก็เป็นเหตุให้ความแตกดับเท่านั้นเอง แต่เฮาบ่รู้ว่าสิ่งที่เฮาแสวงหา มีความทุกข์ปนอยู่ในหั้น จึงบอกว่าสัญญาเด้อ สัญญาคือความเคยชินกับสิ่งที่เฮาตามหา ความเคยชินในความอยากได้ อยากได้หยัง คำว่าราคะสัญญา ราคะสัญญา นี่พูดถึงคำว่าอวิชชา แปลว่าความไม่รู้ ความไม่รู้ เพราะเฮาบ่รู้ว่าเฮานี่สั่งสมหยัง เอิ้นสั่งสม คือทุกสิ่งทุกอย่างรวมอยู่ในจิต เห็นบ่นี่ เรียกว่าสัญญา เฮาบ่รู้ว่าเฮากำลังตามหา คือปรารถนาความสุข รูป รส กลิ่น เสียง อารมณ์ความรู้สึกที่พอใจ นี่แหละเป็นสัญญา แม่นบ่ล่ะ บัดนี้โดย คือเฮาเห็นผู้หญิงนี่ พวกผู้ชายเห็นผู้หญิง งามแท้ ที่จริงความคิดนั่นเร็วขนาดนั้น จนถึงว่าเป็นเหมือนกับสำเร็จรูป หรืออาหารกึ่งสำเร็จรูป เข้าใจบ่นี่ งามแท้นี่ มันเลยความคิดไปแล้ว มันไปสรุปเอาเลยว่างามแท้ งามแบบใด งามในสัญญาเจ้าของ พอใจในรูปลักษณะท่าทางนี่ เห็นบ่ล่ะ พอใจในรูปลักษณะท่าทางของผู้หญิงคนนี้ ถ้าผู้หญิงก็พอใจแบบว่า พอใจในรูปลักษณะท่าทางของผู้ชายคนนี้ คำพูดของคนนี้ เห็นบ่ รูป รส กลิ่น เสียงของคนผู้นี้ เนี่ย จั่งซั้น พอใจ เสียงก็ม่วน แต่มันพอใจในรูปร่างกายบ่แฮงแล้ว เสียงแนวใดก็ซ่างม่วนเบิด เนาะ ตดก็ม่วน เนาะ ตดก็ เอ้ย ก็ม่วน ออดก็ม่วน บ่ทันได้เหม็นดอก ลองมาอยู่นำกันซะก่อน ห้วย อีห่านี่ถีบมึงซะบ่โลด นั่นแล้ว แม่งซั่น เอิ้นว่า นี่แหละคือสัญญา รวมอยู่ในนี่เบิดเด้ รูป นี่ สัญญาเด้อ พูดถึงความจำได้หมายรู้ พูดถึงอารมณ์ที่พวกเฮาบันทึกเจ้าของไว้ รูป เราพอใจในรูปแบบนี้ รสนี้ กลิ่นนี้ เสียงนี้ เห็นบ่ ถ้ามันพอใจในรูปแล้วมันสิพอใจเบิด นั่นแหละ จึงว่านี่คือความบ่รู้ของพวกเฮาเอง จึงมีความคิดไปในทางที่ว่าปุญญาภิสังขาร ให้เข้าใจคำว่า ความคิดดีนี่ก็ช่าง ล้วนแล้วแต่เป็นเหตุ เป็นปัจจัยเครื่องประกอบให้สัตว์ทั้งหลายเกิด เข้าใจคำว่าสังขารบ่ นี่ คิดดีก็เป็นเหตุ เป็นปัจจัย หนุนเนื่องกันให้ไปเกิด จึงเรียกปุญญาภิสังขาร คิดแบบนี้ก็ไปเกิด เข้าใจบ่นี่ เมื่อมีความคิดไปในทางดีแล้วก็ซ่างนี่ ก็ไปเกิดคือเก่า ในระหว่างครึ่งทาง หรือในระหว่างการเดินทาง อปุญญาภิสังขาร ก็ซ่อนอยู่ในปุญญาภิสังขาร เข้าใจบ่ล่ะ มันก็ซ่อน มันเลื่อมกันอยู่ เหมือนสุขกับทุกข์นั้นปนกันอยู่ เหมือนอนิจจังกับอนัตตานั้นปนกันอยู่ เข้าใจบ่นี่ นี่แหละ ทั้งสองอย่าง ทั้งปุญญาภิสังขารและอปุญญาภิสังขาร เรียกว่าเนยชาภิสังขาร เพราะเราไม่รู้นั่นแหละ เฮาจึงมีความเข้าใจผิดคิดว่า คิดว่านี่ ใส่ไปที่จุดจุดจุดนี่ ไผสิคิดว่าจั่งใด คิดว่าดี คิดว่าถูกแล้ว นั่นแหละ นี่คือให้แนวคิดอีกอันหนึ่งเด้อ ในความคิดของคนทั้งหลาย เห็นว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร เนาะ เนยชาภิสังขารนี่ บางทีก็คิดว่าบุคคลเข้าสู่อรูปฌานแล้วเป็นที่สุดแห่งทุกข์ นั่นคือความเข้าใจผิดคิดว่า นี่คือไปทางเกิดคือเก่าเด้ เพราะว่าสังขารเหรอ จะว่านี่ ไปเกิดคือเก่า เนี่ย ปุญญาภิสังขารก็เกิด อปุญญาภิสังขารก็เกิด เนยชาภิสังขารก็เกิด เมื่อใดที่ยังมีความปรุงแต่ง ย่อมเป็นเหตุเป็นปัจจัยหนุนเนื่องซึ่งกันและกัน ให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขาร เพราะมีอวิชชาเป็นปัจจัยจึงมีวิญญาณ เพราะมีอวิชชาเป็นปัจจัย เพราะความไม่รู้ในสัญญานี่แหละ จึงมีวิญญาณ เพราะความไม่รู้ในสัญญาอารมณ์ของเจ้าของเอง จึงมีนามรูป เพราะอวิชชาเป็นปัจจัย จึงมีอายตนะ เพราะอวิชชาเป็นปัจจัยจึงมีผัสสะ เพราะมีอวิชชาเป็นปัจจัยจึงมีเวทนา เพราะมีอวิชชาเป็นปัจจัยจึงมีตัณหา เพราะอวิชชาเป็นปัจจัยจึงมีอุปาทาน เพราะมีอวิชชาเป็นปัจจัย จึงมีภพ เพราะมีอวิชชาเป็นปัจจัย เพราะความไม่รู้เป็นเหตุเป็นปัจจัย จึงมีชาติ หมายถึงเกิด จึงไปเกิด เมื่อเกิดขึ้นมาแล้ว แก่ แม่นบ่ ชรา คือแก่ ชรา รวยลงลงไป มีแต่ความบ่ยินดีบ่พอใจเด้ มีแต่ความโทมนัสขัดใจเด้ แต่ว่าเมื่อเกิดแล้วต้อง คำว่าชรา มรณะ โสกะ ปริเทวะ ทุกขะ อุปาญาตต่างๆ ย่อมบังเกิดอาศัยซึ่งกันและกันอย่างนี้ แห่งสัตว์ทั้งหลายที่เวียนว่ายตายเกิด เพราะความไม่รู้ในสัญญา นี่วนมากลับหม่องเก่านี่ เลยเอิ้นว่า เหตุและปัจจัยทั้งสองที่หนุนเนื่องกันให้สัตว์ทั้งหลายได้เกิด เพิ่น พระป่า พระปฏิบัติ เพิ่นเลยเอิ้นว่าปัจจัยาการ ปัจจัยาการนี้แห่งการเกิด โดยมีอาการ 12 อย่าง เอิ้นว่าปริวัติ วัฏฏะ หมุนวนอยู่ในจังซี่ ใน 12 เอิ้นว่าวัฏ 12 เข้าใจบ่ นั่นแหละ ด้วยอาการสาม ปริวัติสาม อาการ 12 ปริวัติคือความหมุนเวียนไปเวียนมาอยู่ในหั่น ปริวัติคือหยัง ราคะ โทสะ โมหะ มีอาการแห่งราคะ โทสะ โมหะ เอิ้นปัจจัยาการ 12 จักว่าล่ะ นั่นแหละ นี่คือให้ข้อคิดอีกอย่างหนึ่งเด้อ เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขาร เพราะมีอวิชชาเป็นปัจจัยจึงมีวิญญาณ เพราะมีอวิชชาเป็นปัจจัยจึงมีนามรูป เพราะมีอวิชชาเป็นปัจจัยจึงมีอายตนะ เพราะมีอวิชชาเป็นปัจจัยจึงมีผัสสะ เพราะมีอวิชชาเป็นปัจจัยจึงมีหยังล่ะ เวทนาเนาะ เพราะมีอวิชชาเป็นปัจจัยจึงมีตัณหา เพราะมีอวิชชาเป็นปัจจัยจึงมีอุปาทาน เพราะมีอวิชชาเป็นปัจจัยจึงมีภพ เพราะมีอวิชชาเป็นปัจจัยจึงมีการเกิด เมื่อเกิดแล้ว ก็วิชชามันกุมหัว สัญญามันกุมหัว เข้าใจบ่ ชาติชรามรณะมาจากไส เอา มันเกิดแล้ว เกิดแล้วก็มีนะทางเดียว ไม่เป็นอย่างอื่น แต่ตถตาเท่านั้น คือต้องเป็นอย่างนี้เท่านั้น เกิดแล้วจึงมีชรา โสกปริเทวะ โศกเศร้าตรอมตรมขมขื่น โสกปริเทวทุกขอุปายาส ลำพึงลำพันด้วยอุปายาส มาจากคำว่าอุปาทานนั่นแหละ อุปายาส ต่างๆนานาสารพัด ย้านตาย เห็นปะ โสกปริเทวทุกขอุปายาส เนี่ย โศกะคือโศกเศร้าเด้อ เรียกว่าล่ะ นั่นแหละ เทวทุกข์ ทุกข์โศกขนาดเลย นั่นแหละ ถ้าไล่แบบนี้ก็ได้เด้อ นี่สำหรับสายเรียน สำหรับผู้คงแก่เรียน แก่ว่าเฮาให้นัยยะหนึ่งซื่อๆเด้ ผิดหรือถูกก็ช่าง แล้วแต่ผู้นั้น ธรรมของไผ ว่าแต่มันปล่อยวางได้ มันก็เหมือนกันนั่นแหละ แม่นบ่ล่ะ บ่หาต้องว่าเป็นของผู้นั้นเว้า ผู้นี้เว้าดอก นั่นแหละ จึงว่าพวกเฮานี่ฮู้บ่ว่าอวิชชาคือหยัง พวกเฮาบ่ฮู้เลย สัญญา เข้าใจว่าสัญญา เห็นผู้หญิงผู้นี้ เฮาคือพอใจเลยหึ แม่นบ่ซั่น สัญญาบ่ล่ะ แต่เห็นอีอันนี้น่ะ ผู้อื่นอาจ มันงามเขา เขาพอใจเขา เขาจึงว่างามเขา แม่นบ่ ถ้าเฮาพอใจเฮา เฮาก็งามเฮา ก็สัญญาเฮาเด้ นั่นแหละ จึงมีความคิดปรุงแต่งไปต่างๆนานา ในความมาอยากได้เป็นผัวมั่ง เป็นเมียมั่ง สำหรับผู้หญิงก็อยากได้เป็นผัว แม่นบ่ซั่น สำหรับผู้ชายก็อยากได้เป็นเมีย กูอยากได้แบบนี้ล่ะ สเปค แม่นบ่ล่ะ จั่งซั่นแล้ว นั่นแหละ จึงมีความคิด คิดดี ในความบ่ดี ในความดีก็มีความบ่ดีนั่น นี่ปนกันไปอยู่ในหั่น นั่นคือความเข้าใจผิดคิดว่า จึงเป็นเหตุเป็นปัจจัยให้มันเกิดวิญญาณ วิญญาณแห่งความรู้สึก พอใจมั่ง ไม่พอใจมั่ง ไอ้ที่เฉยๆหายาก ความรู้สึกสามนี่ เห็นบ่ นั่นแหละ จึงเป็นเหตุเป็นปัจจัยให้เกิดนามรูป เมื่อมันมีนามแล้ว เวทนา สัญญา สังขาร วิญญาณ นี่เรียกว่านาม จึงมีจุติ คำว่าจุติจิต มัน เฮา บ่แม่นว่าเฮาตายไปเกิดเดี๋ยวนี้เด้ จักบ่ ฟังดีๆเด้อ บ่แม่นตายไปเกิดเดี๋ยวนี้เด้ ตอนนี้เฮาก็กำลังมักผู้หญิงผู้หนึ่ง เฮาคิดไปแล้ว เห็นบ่ ไปปรุงไปแต่งไปแก้ผ้าเขาแล้ว ไปแก้ผ้าเบิ่งหีเบิ่งดากเขาแล้ว จักบ่นี่ โอ้ย นี่อารมณ์เกิดบ่ นั่นแหละ อารมณ์เกิด ผู้หญิงก็คือกัน ตัณหาเดียวกัน มันบ่ได้ต่างกันเด้ นี่อารมณ์เกิดเหมือนกัน นั่นแหละวิญญาณรับรู้ในความรู้สึก เอาความรู้สึกเดียว พอใจ เห็นบ่ซั่น เมื่อมาอยู่นำกันแล้ว มันจั่งบ่พอใจดอกนะ มันสูนใส่กันเด้บาดนี้ แต่ที่แรกนี่ เฮามีสัญญา เฮามีความรู้สึกว่าพอใจในราคะนี่ เห็นบ่ มันพอใจในราคะก่อนเด้ ถ้ามันไม่พอใจดอก โทสะสิมาภายหลัง โมหะก็มาภายหลังอีกเนาะ ถ้าสิเว้าอย่างมันก็รวมกันอยู่ในหั่นแหละ แต่ว่าแยกย่อยให้ฟังซื่อๆ นั่นแหละ จึงมีวิญญาณรับรู้แห่งความรู้สึก จึงไปเกิดเป็นนาม นามก็อารมณ์ความยินดีพอใจเลยเอิ้นว่าเวทนา สัญญา สังขาร วิญญาณนี่ ที่จริงมันรวมกันอยู่ในนี่ เป็นก้อนเดียวกัน จึงไปเกิด ไปจุติจิตสู่รูป จุติแบบใด ตอนเฮาบ่ทันตาย เฮาคิดถึง เฮาสิคิดถึงเขา เห็นบ่ รูปร่างลักษณะท่าทางของคนผู้เฮามัก ของผู้เฮายินดี ของผู้เฮาพอใจ ปรุงแต่งนึก นั่น เห็นบ่ คิดดีก็อยู่ในหั่น คิดเลวอยู่ในหั่น คิดผิดก็อยู่ในหั่น คิดถูกก็อยู่ในหั่น อยากว่าเป็นเนยชาภิสังขารก็อยู่ในคนผู้เดียว ผู้หญิงคิดถึงผู้ชาย ก็คิดปนกันอยู่ในหั่นทั้งเบิดนี่ เอิ้นว่านี่จิตไปแล้ว ไปปรุงแต่งในเขาแล้วเนาะ วิญญาณเกิดหรือยัง แต่ในความรู้สึกเกิดแล้ว เกิดแล้ว ไปรับรู้ในความรู้สึก ก็เลยไปเอาความรู้สึกไว้กับผู้หญิงผู้นั้น ผู้ชายผู้นั้น ผู้หญิงผู้ชายก็ดี เข้าใจบ่ล่ะ ไปพอใจด้วยเขานั่น เพียงแต่ว่ารอการใจขาดซื่อๆ เข้าใจบ่นี่ แต่ใจขาดตายในขณะนั้นปั๊บ จิตมีที่ตั้ง ก็หมายถึงว่าไปตั้งอยู่กับหญิงคนนั้นชายคนนั้น เห็นบ่ซั่น ภพเป็นดังพื้นนาเกิดขึ้นแล้วเด้ อารมณ์พวกเจ้านั่นแหละภพเป็นดังพื้นนา จิตคือความคิดของพวกเจ้าเป็นดุจดังเมล็ดพืช เข้าใจบ่นี่ นี่เพิ่นเปรียบเทียบแบบนี้ ในบักหุ่งนั่นสิไปตกอยู่ในหม่องหั่นล่ะ หม่องพวกเจ้าว่าสิไปปลูกกันแหละ เข้าใจบ่ล่ะ ในบักหุ่ง โอ้ กูสิไปปลูกหม่องหั่นดอกเว้ย ก็เอาในบักหุ่งไปปลูกหั่น แม่นบ่ บัดนี้เฮามักผู้หญิงผู้นี้ เฮาก็คิดตรึงตาอยู่ในรูปร่างลักษณะท่าทางของเขานั่น แม่นบ่ล่ะบาดนี้ นั่นแหละ เฮาไปเฮ็ดเมล็ดพันธุ์พืชไว้หั่นแล้วเด้ พืชคือชีวิตเด้ นั่นแหละ เฮาไปสร้างไว้หั่นแหละ เป็นความพอใจอยู่ในคนผู้นั้นแล้วนะ ถ้าเฮาใจขาดปุ๊บ ไปหม่องหั่นก่อนเด้ รู้จักบ่ หังบ่แม่นว่าสิไปในเขาเด้ อารมณ์เป็นตัวผลักไป รู้จักบ่นี่ อารมณ์พอใจกับไม่พอใจ ถ้าบ่พอใจก็ไปทางนรก แต่พอใจ ถ้าเป็นทางโลก มันไปอบายอยู่แล้วล่ะ จักบ่ล่ะ นั่นแหละ เป็นเหตุให้เกิดนามรูป เพราะว่าบัดนี้นามรูปจึงเป็นเหตุเป็นปัจจัยให้เกิดอายตนะ คือตา หู จมูก ลิ้น กาย เห็นบ่ ใจ ตา หู จมูก ลิ้น กาย ใจ ตามันก็จำภาพ เห็นบ่ หูมันก็จำเสียง จมูกมันก็จำกลิ่นนั่น สัญญาบ่ล่ะ จำ ที่ว่ามันจำนี่ จมูก ร่างกายมันก็จำสัมผัส ความรู้สึกในกายนี่ คือมีร้อน มีหนาว มีเจ็บ มีปวด มีแสบ แม่นบ่ จั่งซั้นเพื่อ ส่วนใจนี่ มันสิเป็นศูนย์รวมเด้บัดนี้ ใจนี่รวมว่าพอใจ ไม่พอใจ ทั้งๆ ที่เฉยๆ ก็มีอยู่ในหั่น แต่ว่าคนเฮาบ่เคยอยู่เฉย คนเฮาบ่เคยอยู่เฉย มีแต่คิดนำผู้นั้น คิดนำผู้นี้ คิดอยากได้นั่น อยากได้นี่ คิดอยากเป็นนั่น อยากเป็นนี่ นี่ นั่นแหละ มันเลยหาจุดคำว่าเฉยบ่ได้ เป็นกลางบ่เป็น อุเบกขาบ่มี นั่นแหละ จั่งว่า วันมันเกิดนามรูป เมื่อมันเกิดอายตนะ หมายถึงตา หู จมูก ลิ้น กายเกิดขึ้นแล้ว มันสิมารวมลงที่ใจ แม่นบ่ซั่น ผัสสะ แม่นบ่ซั่น ตา หู จมูก เป็น อายตนะเป็นเหตุเป็นปัจจัยให้มันเกิดผัสสะ ผัสสะนี่คือพอใจเลยหรือบ่พอใจเลยเด้ รู้จักบ่นี่ พอเห็นปั๊บพอใจเลย เห็นปั๊บบ่พอใจเลย ไอ้ที่เฉยๆ นี่ยากคือหยังนี่เนาะ จั่งซั้นแหละ นี่แหละจึงว่าคำว่าผัสสะ จึงเป็นเหตุ เป็นปัจจัยอุปถัมภ์ค้ำชูกันให้ไปเกิดเวทนาแม่นบ่ เวทนานี่ขนาดมันว่านี่เวทนาสาม แต่ว่ามันจะเอาแต่ความพอใจหรือสุขเวทนาเนาะ ทุกขเวทนามันบ่เอาเด้ แต่ว่าสุขกับทุกข์อย่าลืมมันปนอยู่ในหั่น โตสิเป็นกรรมการกลางนี่คืออุเบกขา มันบ่ค่อยมีเนาะ นะ มันจึงแสวงหาตามที่ตัวเองพอใจ นั่น สัญญาพาหาคือเอา อันบน นั่นแหละ สัญญาพาหานี่ พาหา พาดิ้นรน พาทะเยอทะยานอยากได้แบบนี้นะ นั่นแหละ เวทนาสาม เวทนาจึงเป็นเหตุเป็นปัจจัยให้เกิดตัณหา แม่นบ่ ความอยาก อยากก็อยากเอาที่ตัวเองพอใจนั่นแหละ ตามสัญญาในรูปรสกลิ่นเสียงของเจ้าของเองนั่นแหละ นี่ นั่นแหละ กินตัณหา แต่มันจั่งมาแบ่งเอาดอกว่า ตัณหาสาม เป็นกามตัณหา เป็นภวตัณหา เป็นวิภวตัณหา ให้เจ้าตายซะก่อน เจ้าจั่งสิไปตาม อันคำว่ากามตัณหา ภวตัณหา วิภวตัณหา แม่นบ่ตายมันก็สร้างไว้แล้ว แต่เราไม่รู้ นี่แหละจึงบอกว่าเอาอวิชชาคุมเด้อ คุมเบิดทุกหัวข้อ เพราะความไม่รู้ ที่ไล่มาเบื้องต้นแรก เข้าใจบ่บัดนี้ นั่นแหละ เพราะว่าเจ้าของบ่รู้ ว่าเจ้าของกำลังแสวงหานี่ ตามที่ตัวเองอยาก ตัณหานี่แม่นบ่ มันบ่หนีพ้นเรื่องรูปรสกลิ่นเสียงดอกนา ไผก็ดี ที่มันมาเกิดที่เดี๋ยวนี้ก็ดี เห็นบ่ล่ะ นั่นแหละ เป็นตัณหา เป็นกามตัณหา นี่ที่หนึ่งเลย เห็นบ่ ขึ้นก่อนหมู่เลยนี่ กามตัณหา เมื่อเป็นมีกามตัณหานี่ ความพอใจในแสวงหา มันจั่งเป็นภวตัณหา จั่งสิสู่ไปภพใดเด้บาดนี้ ความคิดนึกปรุงแต่งไปเรื่อยๆ เห็นบ่ ถ้าเฮาสิไล่ เดี๋ยวเอาตัวนี้มันจบก่อน จั่งสิไล่รวมให้ฟัง เป็นกามตัณหา ภวตัณหาหมายถึงภพ กามตัณหา อาศัยความอยาก ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง มันจั่งแบ่งไปว่า จั่งสิไปตกสู่ว่าเป็นภวตัณหา เข้าใจบ่นี่ ตกไปสู่ภพต่างๆ คำว่าภวะนี่เป็นภพต่างๆ เป็นอบายภพ เป็นสุคติภพ หรือจะเป็นรูปภพ อรูปภพ กามภพ รูปภพ อรูปภพ มันจั่งแยกต่างหาก อันนี้จั่งหนึ่งนะ นั่นแหละ บัดนี้ตัณหาจึงเป็นปัจจัยให้มันเกิดอุปาทาน แม่นบ่ซั่น อุปาทานคือความยึด คำว่ายึดมั่นถือมั่นคืออุปาทานนั่นแหละ เห็นบ่ เมื่อเฮามีตัณหาแล้ว มีความอยากแล้ว มีความปรารถนาในความสุขแล้วนี่ เวทนา แม่นบ่ ตัณหาเป็นปัจจัยเวทนา เวทนาเป็นปัจจัยอุปาทาน แม่นบ่ล่ะ อุปาทาน อุปาทานของคนทั้งหลายแหละ เวลาเฮาคุยกัน เฮาสิเอาความเห็นของเฮาได้เป็นใหญ่ แม่นบ่ซั่น อุปาทานสี่นี่ จึงเอาความคิดเห็นตัวเองน่ะเป็นใหญ่ จากไส จากการได้ยินได้ฟังได้รู้ได้เห็น ได้กระทบได้สัมผัสมา รู้สึกมา เห็นบ่ นั่น มันก็เป็นสีลัพพตุปาทานไปเอง เห็นบ่ เป็นสีลัพพตุปาทาน แล้วก็เป็นกามุปาทานไปเอง จาก คือความพอใจของเจ้าของ แล้วก็เป็นอัตตวาทุปาทานไปเอง นั่นแหละ ความรู้สึกนั่นแหละคือตัวตนของเฮาแท้ๆ ที่เฮากำลังเว้าอยู่นั่น ที่เฮากำลังแสดงความเห็น ที่เฮากำลังยกตัวอย่างอยู่นั่น เข้าใจบ่นี่ คำว่ายกตัวอย่างแบบนั้นแบบนี้เปรียบเทียบไปมานั่นน่ะ ตามความเห็นเจ้าของก็คือสีลัพพตุปาทาน จากอารมณ์ความรู้สึกของเจ้าของ คนเฮามันมีสิ่งใด มันคิดแบบใด มันมีอารมณ์ความรู้สึกแบบใด สัญญามันฝังใจไว้แบบใด มันสิแสดงสิ่งนั้นออกมา เห็นบ่ล่ะ นั่นแหละ จึงเป็นอัตตวาทุปาทานนั่น อุปาทาน หรือว่าเฮาตายปุ๊บ เฮากำลังไปยึดอยู่กับสิ่งใด อุปาทานเป็นปัจจัยบังเกิดหยัง ภพแม่นบ่ แน่ ก็หมุนมากามภพ รูปภพ อรูปภพคือเก่า คำว่าภพมันมีให้เกิดแล้วนี่ ตายปุ๊บ จุติจิตไปสู่ภพต่างๆ ก็มีการเกิดอยู่ในหั่น แม่นบ่ล่ะ เอิ้นว่าชาติ ชาตะ มันแปลว่าเกิดเด้อ ประเทศ เฮาอาจสิสับสนเรื่องประเทศชาติ เข้าใจบ่ แต่ว่าชาติของภาษาบาลีบ่ได้เอิ้นว่าชาติ เอิ้นว่าชาตะ ภาษาไทยเขาเอิ้นว่าชาติ ชาตะ แปลว่าเกิด เข้าใจบ่นี่ เมื่อมีการเกิดแล้ว มรณะ นี่ตามไปเลย เห็นบ่นี่ ความเกิดอยู่พร้อมกันกับความตาย มรณะ โสกะปริเทวทุกข์ โศกเศร้า อาลัยอาวรณ์ต่างๆ นานา ปริเทวทุกข์นี่ รำพึงรำพันพรรณนา คนมันย้านตาย มันเกิดแล้วมันก็ไปหาตายแล้ว นั่นแหละ อุปาญาส อาลัยอาวรณ์กัน ต่างๆ นานาสารพัด นี่แหละ สัตว์ทั้งหลายเป็นทุกข์ นั่นแหละ บัดนี้ไล่ บัดนี้ไล่อีก อวิชชานี่ ให้ข้อคิดว่าเป็นสัญญาเด้อ เพราะว่าเฮาบ่รู้ อวิชชากับสัญญาคือสิ่งเดียวกัน ตัวนี้ นี่มาในความหมายของเฮาเอง อันหนึ่ง แต่ว่าก็คือให้ข้อคิดแต่ละคนซื่อๆ ก็เลยว่าเพราะอวิชชาเป็นปัจจัยจึงมีวิญญาณ เพราะอวิชชาเป็นปัจจัยจึงมีสังขาร เพราะอวิชชาเป็นปัจจัยจึงมีวิญญาณ เพราะอวิชชาเป็นปัจจัยจึงมี ไอ้หยังล่ะ นามรูป เพราะอวิชชาเป็นปัจจัยจึงมีสลายตนะ คืออายตนะ เพราะอวิชชาเป็นปัจจัยจึงมีผัสสะ เพราะอวิชชาเป็นปัจจัยจึงมีเวทนา เพราะอวิชชาเป็นปัจจัยจึงมีตัณหา เพราะอวิชชาเป็นปัจจัยจึงมีอุปาทาน เพราะอวิชชาเป็นปัจจัยจึงมีภพ เข้าใจบ่นี่ เพราะอวิชชาเป็นปัจจัยจึงมีชาติ คือเกิด นั่นแหละ เมื่อเกิดแล้วก็มรณะโสกะปริเทวทุกข์อย่างเดียว นั่นแหละ บ่หาแต่ว่าอวิชชาก็ได้ เพราะมันคุมหัวไว้เบิดทุกอย่างอยู่แล้ว เห็นบ่นี่ นี่เรียกว่าหยังล่ะ บัดนี้คำว่าเพราะว่าอวิชชาเป็นปัจจัย เพราะมีสังขารเด้มัน เพราะมีสังขารเป็นปัจจัยจึงมีวิญญาณ เพราะมีสังขารเป็นปัจจัยจึงมีนามรูป เพราะมีสังขารเป็นปัจจัยจึงมี อายตนะ เข้าใจบ่ เพราะมีสังขารเป็นปัจจัยจึงมีผัสสะ เพราะสังขารเป็นปัจจัยจึงมีเวทนา เพราะสังขารเป็นปัจจัยจึงมีหยังล่ะ ลืมแบบนั้น ตัณหา เพราะมีความคิดนั่นแหละ เป็นปัจจัยจึงมีตัณหา เพราะมีความคิดต่างๆ นานาสารพัดนั่นแหละ ภาษาเฮาบัดนี้ จึงมีอุปาทาน เห็นบ่ เพราะมีความคิดต่างๆ นานาสารพัด สังขารนั่นแหละ สังขารสามนั่นแหละ จึงมีภพ แม่นบ่ เพราะมีความคิดนั่นแหละ จึงมีชาติ เพราะมีความคิดนั่นแหละ จึงมีชรามรณะโศกปริเทวทุกข์ ไล่ย่อเอาทีละเรื่อย เข้าใจบ่ อวิชชาเป็นปัจจัยจึงมีสังขาร วิญญาณ เพราะมีวิญญาณนั่นแหละ จึงมีอายตนะ เพราะมีวิญญาณนั่นแหละ จึงมีผัสสะ เพราะมีวิญญาณนั่นแหละ จึงมีเวทนา เพราะมีวิญญาณนั่นแหละ จึงมีตัณหา เพราะมีวิญญาณนั่นแหละ จึงมีหยังล่ะ เวทนา เพราะมีวิญญาณนั่นแหละ จึงมีอุปาทานนั่นนะ ไล่เอามัน ไล่บ่ถืกก็ได้ นั่นแหละ คิดเอาแบบนี้ พวกอันนักเรียนนักศึกษาทั้งหลายในปฏิจจสมุปบาท พวกเจ้าเอากระดาษมาเขียนกลบเอาเด้อ เขียนเอา เพราะมีอันนี้จึงมีอันนี้ เขียนกลบลงมา กลบลงมา ไล่เบิ่งโดยละเอียดแล้วมันได้ 120 อยากบ่ ได้ 120 นัยยะเด้ แต่สิเว้าอยู่นี่ 120 มันก็สิหลง มันก็สิหลง ตะกี้เฮาก็เขียนคือกัน เขียนเป็นเบิดหนังสือเป็นเล่มเป็นเล่ม ไล่เอาคักๆ พุ้นเด้ เด้อว่า 120 ข้อคิด หรือ 120 นัยยะ ไล่ตัวมันก็ 12 เฮาอยากให้อย่างละ 10 พุ้น แม่นบ่ซั่น นั่นแหละ ทั้งอนุโลมและปฏิโลม รู้จักอนุโลมบ่ จากต้นไปหาปลาย แล้วจะจากปลายลงมาหาต้น แล้วก็ไล่ชาติกลับคืนมาหาภพ กลับคืนมาหา เข้าใจบ่นี่ ไล่กลับหน้ากลับหลังรวมแล้วเป็น 200 กว่าเด้ 240 นัยยะ เข้าใจบ่ล่ะ ห่วย ถ้าจะเอาจริงๆ นี่ นั่นน่ะ ไล่เบิ่งเด้อ ถ้าว่าแม่นหรือบ่แม่นก็แล้วแต่ของไผของมัน แหละ จึงว่า เพราะมีความคิดปรุงแต่ง เพราะมี เอาคำว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร ตัวอวิชชานี่มาหย่อใส่กันเป็นความคิดปรุงแต่งนะ จึงมีวิญญาณ จึงมีนามรูป จึงมีอายตนะ จึงมีผัสสะ จึงมีเวทนา จึงมีตัณหา จึงมีอุปาทาน จึงมีภพ จึงมีชาติชรา แม่นบ่ บัดนี้ก็ไล่ย่อมาอีก เมื่อกี้ว่าฮอดไสวะ เพราะมีวิญญาณแล้วเนาะ จึงมีนามรูป เพราะมีนามรูป จึงมีอายตนะ เพราะมีนามรูปเด้บัดนี้ เข้าใจบ่นี่ จึงมีอายตนะ เพราะมีนามรูปจึงมีผัสสะ เพราะมีนามรูปจึงมีเวทนา เพราะมีนามรูปจึงมีตัณหา เพราะมีนามรูปจึงมีอุปาทาน เพราะมีนามรูปจึงมีภพ เพราะมีนามรูปจึงมีชาติ แม่นบ่ล่ะ ชรามรณะว่าไป บัดนี้ไล่ออกจาก ตัดนามรูปออกไป เพราะมีอายตนะ เป็นปัจจัยแม่นบ่ เพราะมีอายตนะเด้บัดนี้ จึงมีผัสสะ เพราะมีอายตนะจึงมีเวทนา เพราะมีอายตนะ เข้าใจบ่นี่ จึงมีตัณหา เพราะมีอายตนะจึงมีอุปาทาน แม่นบ่ เพราะมีอายตนะจึงมีภพ เพราะมีอายตนะจึงมีชาติชรามรณะ แม่นบ่ล่ะ เพราะมีอายตนะเป็นปัจจัยสัตว์ บัดนี้ไล่เอาจากผัสสะบัดนี้ เข้าใจบ่ เพราะมีผัสสะจึงมีเวทนา เพราะมีผัสสะจึงมีตัณหา เพราะมีผัสสะจึงมีอุปาทาน เพราะมีผัสสะจึงมีภพ เพราะมีผัสสะจึงมีชาติชรามรณะ เพราะมีผัสสะบัดนี้ เพราะมีเวทนาบัดนี้ เข้าใจบ่นี่ ไล่เอา เพราะมีเวทนา เพราะมีเวทนาจึงมีตัณหา เพราะมีเวทนาจึงมีอุปาทาน เพราะมีเวทนาจึงมีภพ เพราะมีเวทนาจึงมีชาติ ชรามรณะโศกปริเทวทุกข์ เข้าใจบ่ เพราะมีเวทนาจึงมีตัณหาบัดนี้ เพราะมีตัณหาจึงมีอุปาทาน เห็นบ่ เพราะมีตัณหาจึงมีอุปาทาน เพราะมีตัณหาจึงมีภพ เพราะมีตัณหาจึงมีชาติ เพราะมีตัณหาจึงมีชรามรณะ แต่บ่ล่ะบัดนี้ ตัณหาเป็นปัจจัยให้เกิดเวทนาแม่นบ่ เวทนาเป็นปัจจัยเกิด แม่นบ่ล่ะ ลืมแล้ว นั่นแหละ นั่นแหละ จั่งว่าพากันไปไล่เอาดีๆ เพราะว่าเฮาบ่ได้มากางหนังสืออ่านเด้ เฮาเอาสิ่งที่ผ่านมาเว้าซื่อๆ เด้นี่ บ่ได้ว่ากางหนังสืออ่านให้ไผฟัง บ่ได้อ่านตำราให้ไผฟังนะ เอาสิ่งที่ตัวเองเคยเฮ็ดมาแล้ว หลายปีแล้วล่ะ นะครับ เมื่อกี้พอมีเวทนาแม่นบ่ เพราะมีเวทนาจึงมีตัณหาแม่นบ่ บัดนี้เฮามาเริ่ม เพราะมีเวทนาจึงมีอุปาทานแม่นบ่ เพราะมีเวทนาจึงมีอุปาทาน เพราะมีเวทนาจึงมี แม่นบ่ มันรอบกันเด้ คิดเอาคักๆ เด้อ วงกลม วัฏฏะนี่แปลว่าหมุน แปลว่าวนเด้อ แปลว่าหมุน แปลว่าวน เว้าแค่ว่าให้มันไปสุดหั่นซื่อๆ เด้ สุดชาติชรามรณะซื่อๆ เด้ ถ้ามันมีการเกิดอยู่นี่ ก็พวกเจ้าก็หมุนเข้าหาอวิชชาคือเก่าเด้อ หมุนวน จักว่านี่ อะไร เพราะมีเวทนาแล้ว จึงมีตัณหาแม่นบ่ เพราะมีตัณหาจึงมีอุปาทานเนาะ บัดนี้เฮาไล่จากอุปาทาน เพราะมีอุปาทานจึงมีภพแม่นบ่ เพราะมีอุปาทานจึงมีชาติ แน่ ก็ไปชรามรณะโสกปริเทวทุกข์ ละไหลขึ้นมาหาอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิด เวียนไปเวียนมาอยู่นี่แหม เดี๋ยวบอกว่านี่เป็นการให้ข้อคิดหนึ่งซื่อๆ ว่าเรียกว่าอนุโลม ไล่จากเริ่มต้น เข้าใจว่าเริ่มต้นนี่ อนุโลมไล่จากเริ่มต้นไปหาปลาย ไปหาชาติชรามรณะโสกปริเทวทุกข์ บัดนี้ถ้าเฮาไล่โดยละเอียดจริงๆ มันก็จะไล่จากชาติชรามรณะมาหาอวิชชาคือเก่าเด้ มันเลยเป็นปฏิโลมของมันเอง หรือสิไล่ย้อนขึ้นหลังแบบปฏิโลมตามนั้นก็ได้ ชาติชรามรณะ แม่นบ่ มาจากไหน ชาติชรามรณะ ความเกิดนี่มาจากไหนกัน เข้าใจบ่นี่ ความเกิดนี่มาจากภพ ภพมาจากไหน ภพมาจากอุปาทาน อุปาทานมาจากไหน อุปาทานมาจากตัณหา เห็นบ่ ตัณหามาจากเวทนา เวทนามาจากผัสสะ ผัสสะมาจากอายตนะ อายตนะมาจากนามรูป นามรูปมาจากสังขาร มาจากวิญญาณ นามรูปมาจากวิญญาณ วิญญาณมาจากไหน วิญญาณมาจากสังขาร สังขารมาจากไหน มาจากสัญญา คืออวิชชานั่นเอง นี่แหละ จึงเรียกว่านี่ ให้เอาคำว่าปฏิโลม เรียกว่าจากหลังมาข้างหน้า อนุโลมคือจากข้างหน้าไปข้างหลัง เราภาษาเข้าใจง่ายๆ และให้ทุกคน เฮาที่เรียกว่าโตเฮาเอง อันนี้หลวงตาให้ข้อคิด หมายถึงหลวงตาบัว อีพ่อใหญ่บัวให้ข้อคิดเฮาเอง ผิดหรือถูกก็บ่เกี่ยวกับอีพ่อใหญ่บัวเด้อ อันนี้เป็นเฮาเอานำมาไล่ของเฮาเอาเอง เข้าใจบ่ล่ะ อีพ่อเฮานี่ยกไว้อยู่แล้ว ถ้ามันถูกก็เป็นของเพิ่น ถ้ามันผิดก็เป็นของเฮาเอา จักว่า เพิ่นบอกว่าสังขาร ไอ้สัญญานี่ละเอียดกว่าสังขารเด้อ นี่ เพิ่นเว้าส่ำนี้หนึ่งเด้ เฮาไปฟาดเอาอยู่ 3 ปีอยู่เด้ จั่งแจ้งชัด แจ้งในตัวเองนี่เด้ บ่ได้เกี่ยวกับไผ เข้าใจบ่ เฮาแจ้งชัดนี่คือเฮาเอาสมุดเลยเขียนเลย เขียนไล่กลับไปกลับมากลับมากลับไปอยู่หั่น เขียนอนุโลมไปหาปฏิโลม เขียนปฏิโลมย้อนหน้ามาหลังเอาอยู่จั่งซั้น สรุปแล้วก้อนทุกข์เดียวกัน ออกจากความรู้สึกคืออาสวะ ก็หมายถึงอารมณ์ความรู้สึกที่ยังมีความข้องอยู่ มันข้องอยู่ในความพอใจล่ะคนนี่ เข้าใจบ่ล่ะ ได้เป็นก้อนเดียวกัน ได้เป็นจิตเดียวกัน เป็นความรู้เดียวกัน ก็ว่าจิตกับผู้รู้ ผู้รู้กับจิตเป็นเดียวกัน มันรู้หยังกับสัญญาน่ะ เต็มอยู่ในหั่น บัดนี้เฮ็ดจั่งใดเฮาสิบ่เกิด ก็อย่าปรุงแต่งสัญญาตั๊ว แม่นบ่ล่ะ เมื่อเฮารู้ทางแบบนี้แล้ว เอ้า ก็เพิ่นว่าหยุดคิดซื่อๆ มันก็ถึงที่สุดแห่งทุกข์แล้วแหม แม่นบ่ซั่น อวิชชายะ ตเววะ อเสสะ วิราคะนิโรธา สังขาระนิโรโธ แม่นบ่บัดนี้ วิญญาณนิโรธา วิญญาณนิโรโธ ดะ ไล่ไปติบัดนี้ บัดนี้บ่จำเป็นต้องไล่ทั้งเบิดก็ได้ หยุดคิดนึกปรุงแต่งแสวงหา ในความอยากได้และอยากเป็น จบ หยุดเบิดเลย คิดไปบ่ออก คิดไปบ่เป็น ความคิดที่บ่มีความอยากได้และอยากเป็น ก็บ่อยากได้ อยากบ่ เพราะว่ามันฮู้มันเห็นแล้ว ว่าทุกอย่างเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา ในความอยากได้ของเฮาเฮ็ดให้เฮาดิ้นรนแสวงหา ในความอยากได้เฮ็ดให้เฮาเป็นผู้ทุกข์เองแหม แม่นบ่ล่ะ นั่นแหล้ว ได้ก็ทุกข์ บ่ได้ก็ทุกข์เด้ ทางโลกนี่ แม่นบ่ ส่วนทางธรรมได้ก็บ่ทุกข์ บ่ได้ก็บ่ทุกข์ นั่นแหละ นี่ให้นัยยะสำหรับนักเรียนนักศึกษานะ ตั้งแต่ไล่มาแล้ว ย้อนคืนหลังก็ 20 กว่าปีพุ้นเด้อนี่ รู้จักบ่ล่ะนี่ แต่กี้ยังว่าอูอูอาอา แต่สมัยในปฐมสมโพธิ ปฐมโพธิกถา หมายถึงหนังสือเรียนพุทธประวัติตะกี้ เฮาได้มาแต่เป็นเด็กน้อยพุ้นล่ะ แต่ว่าเฮาบ่ได้เอาจริงเอาจังปานนั้น ท่องได้ซื่อๆ นะ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง คล่องมาแต่น้อยพุ้นเด้ แต่เป็นเณร น้อยก็น้อยเป็นเณรนั่นแหละ แต่ 13 14 15 16 17 18 19 19 สึก เป็นเณรหาเอาเมีย นั่นแหละ จั่งว่า นี่คือให้นัยยะให้ข้อคิดสำหรับนักศึกษาพระไตรปิฎกทั้งหลาย บัดนี้เฮาน้อมพระไตรปิฎกเข้ามาสู่กายกับใจเฮาเด้อ เข้าใจบ่ล่ะ น้อมเข้ามา นั่งลึงๆ เบิ่งความคิดเจ้าของ แต่ว่าตามธรรมดาแล้ว สมถะภาวนากับวิปัสสนาต้องเป็นของคู่กัน ถ้าเฮาบ่หยุดคิดได้ซะก่อน เฮาสิบ่ฮู้จักเด้ว่าเฮาคิด เพิ่นจึงมีสมถะ เข้าใจบ่ล่ะ ถ้าเฮาบ่หยุดคิดได้ก่อน เฮาสิบ่ฮู้ว่าเจ้าของคิด เข้าใจบ่ นี่เป็นความจริงเด้อ คิดว่าเจ้าของรู้ มันคนละอย่างกันเด้ รู้ว่าคิดกับคิดว่ารู้นี่ จักบ่นี่ รู้ว่าคิด ก่อนสิรู้ว่าคิด เฮาต้องหยุดคิดได้ในระดับหนึ่งซะก่อน ส่วนมากนั่นนะ คนส่วนมากเข้าใจความหมายดีอยู่ในธรรม แม่นบ่ เข้าใจคำสอนได้ดีอยู่ ถ้าฝึกหัด ถ้าศึกษาแล้ว เข้าใจ ก็เลยเข้าใจว่า ก็เลยคิดว่าตัวเองนั้นรู้ เข้าใจ รู้แจ้งแทงตลอดในความหมาย ลงความเห็นเป็นอย่างดีแล้วว่าทุกอย่างเกิดทุกอย่างดับ บ่มีอิหยังจีรังยั่งยืนจักอย่างดอกที่เกิดขึ้นมาแล้วนี่ นี่เข้าใจว่าเจ้าของรู้ก็ถูก เข้าใจว่ารู้ แต่ว่าสิละรู้ได้แนวใดนี่แหม สิละความคิดนึกปรุงแต่งว่าเจ้าของรู้ได้แนวใด เข้าใจบ่ล่ะ สิหยุดคิดนึกปรุงแต่งได้จั่งใด อสังขตธรรม อนี่แปลว่าไม่ สังขะนี่คือความคิด ความคิดสามนั่นแหละ ใช่ว่านี่ คิดดี เรียกว่าปุญญาภิสังขาร คิดไม่ดี เรียกอปุญญาภิสังขาร ความเข้าใจผิดคิดว่า เรียกว่าเนยชาภิสังขาร นี่ จึงว่าความคิดเด้สังขารนี่ อแปลว่าไม่ นี่คือความคิด ธรรมคือสิ่งทั้งหลายทั้งปวง บ่ว่านอก บ่ว่าใน นอกคือที่ตา หู จมูก ลิ้น กาย เฮาสัมผัสรู้สึกได้นี่นะ เข้าใจบ่ นี่นอก นี่คนทั้งเบิดนี่ ธรรมเบิด ในก็คือความรู้สึกของเฮาเอง ในความพอใจและไม่พอใจ ยินดีและไม่ยินดีนี่เอง บ่นี่ เอิ้นว่าใน ถ้าเรา อนี่คือไม่ คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง เวทนา ความรู้สึกต่างๆ พอใจและไม่พอใจ ย่อมเกิดขึ้นมาได้ เรียกว่าดับสัญญา เข้าใจบ่ล่ะ เป็นหยังเพิ่นคือมีคำว่า สัญญาเวทยิตนิโรธสมาบัติ นั่นแหละ ที่เฮาเห็นเป็นเด็กน้อยผู้หญิง เฮาคือฮู้เลยซั่น ก็สัญญาตั๊วเนาะ เฮาฮู้ว่าเป็นผู้นี้เฮาพอใจนี่ โอ้ คืองามแท้ แม่นบ่ ก็สัญญาเด้ ภาวะ นี่มันเร็วขนาด มันละเอียดขนาดนั้น เพิ่นจึงว่าสัญญาละเอียดกว่าสังขารเด้อ เพิ่นบอกส่ำนี้หนึ่งเด้ เฮาเฮ็ดอยู่ 3 ปี คิดเอาก่อนทีแรก คิดไปคิดมาจนแตก เรียกว่า โอ้ย ก็ปานนี้แล้ววะ เอาละวะกูนี่นะ นั่นแหละ บัดนี้มาฝึกตัวเองบัดนี้ ตะกี้เฮามีตั้งแต่ความคิดออกนอกเด้ อย่าลืมว่าฮู้เห็นต่างๆ สารพัดนี่ ฮู้มาแต่เป็นเด็กน้อย แต่บ่ทันฮู้จักทีบจักแดนหยังเลยละ เห็นผีนี่ เห็นนั่นเห็นนี่จั่งซั้นจั่งซี้นี่ เฮ็ดมาได้แต่เป็นเด็กน้อย แต่ว่ามีแต่ส่งจิตออกนอก หมายถึงไปรู้แต่ภายนอก ไปสนุกสนานเพลิดเพลินอยู่กับพวกสัตว์ประหลาดต่างๆ เนาะ กินนารี นี่หมายถึงอาจจะไปเว้าลึกลับในจักหน่อย เกี่ยวกับป่าหิมพานต์เนาะ ไปเห็นกินนารี ไปเห็นนาค ไปเห็นกิเลน ไปเห็นสารพัดแปลกๆ จักสิใส่ชื่อว่าจั่งใด มันบ่มีชื่อในโลกมนุษย์ก็มี แม่นเว้าไปก็บ่จักดอก มันจินตนาการไปให้ก็อ่านบ่ได้ อ่านรูปร่างลักษณะตัวตนมันบ่ออกดอก คือจั่งเอาง่ายๆ คือเฮาเห็นอันผีเสื้อ แต่ว่าเป็นรูปร่างคนจั่งซี้นะ เห็นบ่ล่ะ หรือเฮาไปเห็นนางเงือกไปจั่งซี้นะ นะ พอได้เห็นในรูปวาดเนี่ยว่า ในหน้าโบสถ์ อยู่ในที่เขาวาดไว้อยู่หั่นนะ นาคเนกหยังก็ดี นั่นแหละ นี่เอิ้นว่ามีแต่ออกไปหาเที่ยวเล่นข้างนอกนะ ไปสวรรค์ต่างๆ นานาสารพัด จริงหรือจริงก็บ่ได้ยืนยันกับไผเด้ เฮาก็เห็นอีหลีนั่นแหละ แต่ว่าเฮาจะไปเอามาให้คนเห็นนำบ่ได้ มันเอาโทรศัพท์ไปนำบ่ได้ ถ้ามันเอาไปได้ก็จะไปอยู่ดอก นั่นแหละ จั่งว่าเลยเอิ้นว่ามีแต่เบิ่งของข้างนอก แล้วก็ระลึกชาติมื้อนี้ จักสิว่าระลึกหรือบ่ระลึกละ มันนั่งเป็นไปเรื่อง เป็นเรื่องเป็นราวเลย เป็นชาตินี้นะ หากบ่เป็นรูปร่างหน้าตานี่เด้ แต่หั้นเข้าใจว่าเป็นเจ้าของ เข้าใจว่านี่ ตอนนี้เป็นชาวนา เฮ็ดอยู่เฮ็ดกิน หาอยู่หากิน มีลูกมีเมียแบบนี้แบบนี้ ลักปล้นจี้แบบนี้ ฆ่าเขาแบบนี้ เฮ็ดผิดแบบนี้ ไปตกนรกแบบนี้ ไปเป็นเปรตแบบนี้ เป็นเดรัจฉานแบบนี้แบบนี้ ไล่ขึ้นมา เอ้า ชาตินี้ก็มาเกิดเป็นพระราชากษัตริย์ ทำบาปอย่างใหญ่ ไปตกนรกอยู่เท่านั้นเท่านี้นี่ มันไล่ของมัน มันเป็นของมันเอง แต่ว่าบ่เป็นรูปร่างหน้าตานี่ หั้งฮู้จักว่าเป็นเจ้าของ เข้าใจว่านี่ นี่เลยเอิ้นว่าส่งจิตออกนอก พวกนี้ เห็นนั่นเห็นนี่ไป ชาตินี้เกิดเป็นนักรบ ชาตินี้เกิดเป็นขอทาน อันนี้เป็นบางชาติก็เป็นพรหมก็มีอยู่เด้ น้อยๆ บ่หลาย แต่ว่าตกนรกนี่เป็นนรกนี่มากที่สุดกับสัตว์เดรัจฉาน เปรตนี่บ่ค่อยมี เพราะว่าแม่นคนโลภ เปรตบ่ค่อยเป็น ก็เป็นอยู่ บ่ค่อยเป็น ตกนรกนี่เป็นอยู่ เพราะฆ่าคนก็ฆ่าหลายอยู่ ตกนรกนี่มาก กับเป็นเดรัจฉานหลาย นั่นแหละ มันก็บ่แม่นเจ้าของร่างนี่ แต่ว่ามันฮู้ว่าเป็นเจ้าของ เป็นเจ้าฟ้ามหากษัตริย์ก็เป็นอยู่ เป็นจักรพรรดินี่ก็เป็น เป็นบักหลายกัปพร้อม ถือว่าสละออกบ่เป็น เสียเวลาพุ้นละ เป็นเทวดาจั่งซี้ก็เป็นอยู่คราวเดียว มันเสียเวลาในการบำเพ็ญคุณงามความดี อธิษฐานจิตตัวเองลงมาเกิดกับผู้นั้นกับผู้นี้ เคยมีกรรมหยังเกี่ยวกัน ก็เลือกได้ก็แล้วกัน เลือกได้ ภาคนี้มันสิมาเอาผู้นี้ผู้นั้นก็ว่าไป เลือกได้ อันนี้เป็นพิเศษต่างหากเด้อ อันนี้เด้อ ส่วนคนที่บ่อาจสามารถเลือกได้ก็เป็นไปตามกรรมพวกเจ้าโลดเนาะ นั่นแหละ เป็นอย่างหนึ่ง จั่งว่าพวกอัน บัดนี้ของจริงที่พวกนักปฏิบัติจริงๆ อย่างนี้ ตามหาความหมายของตัวเอง ตามหาความรู้สึกของตัวเอง นักปฏิบัติจริงๆ ถ้าสิคิดถึงจริงๆ นะ แต่ว่าเฮาต้องเฮ็ดสมถะให้มันมีซะก่อนเด้ บ่ซั้นเฮาบ่ฮู้เด้ว่าเฮาคิด แม่นบ่ล่ะ บ่ฮู้เจ้าของเด้ว่าเจ้าของคิด แต่ว่ามีแต่คิดว่าเจ้าของรู้ นี่มันหลงเต็มที่เลยอันนั้น เข้าใจอยู่ดอก ทุกคนได้ฟังธรรมมานี่ คือคิดจินตนาการตามเพิ่น สรุปตามเพิ่นได้ แม่นบ่ แต่ว่าบ่ฮู้ทันความคิดเจ้าของ นั่นก็เลยมีสมถะ โดยอาศัยลมหายใจนั่นแหละ จั่งฮู้จักว่า เอ้า มึงคิดไปแล้วเนาะ ดึงขึ้นมา เอ้า มึงคิดไปอีกเนาะ ดึงขึ้นมา ดึงขึ้นมาให้มันอยู่ ให้มันเป็นสมาธิ ให้มันตั้งมั่น คำว่าตั้งมั่นคือบ่คิดไป เพิ่นเลยเอิ้นว่ากรรมฐาน ฐานที่ตั้งแห่งการกระทำคือกรรม อีหยังเป็นตัวกรรมแท้ เจตนาแม่นบ่ นั่นแหละ เพิ่นก็เลยเอา ลองคุมบ่ให้มันสร้างกรรม ลองเบิ่งดู บ่ให้มันมีกรรมเบิ่งดู ก็เลยต้องคุมมาไว้ที่ลมหายใจมัน มันอยู่คู่คนรู้จักวิธีมาแล้วก็มาอยู่หน้าผากมั่งหัวมั่ง บัดนี้จั่งเห็นว่า โอ้ ความคิดนี่ไปแล้วเนาะ ไปห่วงคนนั้น ไปเกลียดคนนี้ ไปซังหมา ไปซังหมาตัวนั้น ฮักหมาตัวนี้ ไปอยากได้นั่น อยากได้นี่ อยากเป็นนั่น อยากเป็นนี่ไป บัดนี้ ความรู้สึกของเจ้าของเองเลยบ่อยู่ในตัวเอง นั่นบ่ล่ะ นี่แหละจึงบอกว่าอวิชชา คือความไม่รู้ของเฮาในสัญญาของเฮา คิดนึกปรุงแต่งไปทั้งหลาย นี่ พวกเฮาเคยชินกับสิ่งใด พวกเจ้าก็สิคิดไปถึงสิ่งนั้น เห็นบ่ คนห่วงลูก ห่วงหลาน ห่วงผัว ห่วงเมีย นี่แหละ อวิชชาคือความไม่รู้ คือสัญญาเจ้าของ คิดไปห่วงผัว ไปห่วงเมียเนาะ คิดไปห่วง นั่นแหละสังขาร คือความคิดนั่นแหละ คิดไป เป็นจั่งใดนอ แบบนั้นแบบนี้ คิดไป คิดไป เป็นปัจจัยมาเกิดวิญญาณแม่นบ่ บัดนี้วิญญาณเจ้าของมีบ่ บ่มีเด้ แต่มันคิดไปหาผู้อื่นหรอก เข้าใจบ่นี่ ความรู้สึกนั่นเอง รับรู้แห่งความรู้สึกในความพอใจและไม่พอใจนั่นเอง นี่น้อมเข้ามาหาตนแบบนี้เด้อ นี่ อันนี้เป็นตัวปฏิบัติจริงเด้บัดนี้ นั่งรู้ในลมหายใจอยู่นี่ รู้ในลมหายใจอยู่นี่ คราวเดียวความคิดไปละ ไปห่วงผัว ผู้หญิง ผู้ชายก็ไปห่วงเมีย ถ้าอีกระดับหนึ่งก็ไปห่วงลูก หรือไปห่วงทรัพย์สมบัติ เห็นบ่ บุคคล สัตว์ สิ่งของ สมบัติที่มีวิญญาณและไม่มีวิญญาณ อวิญญาณกทรัพย์และสวิญญาณกทรัพย์ อวิญญาณกทรัพย์เนี่ยแปลว่าสมบัติที่ไม่มีวิญญาณ มีบ้าน มีรถ มีนา มีเงิน มีทองต่างๆ เข้าใจบ่ล่ะ มีจอบ มีเสียม มีพร้า มีมีดนั่นล่ะ ไล่ไปเบิดนั่นล่ะ ไล่ไปเอาเองเด้อ มีเงินเท่านั้นบาทเท่านี้บาท ทองเท่านั้นทองเท่านี้ เพชรแบบนั้นแบบนี้ ไล่ไปเอา แล้วก็กิจการเงิน กิจการงานก็ไล่ไปเอาตั๊ว เรียกว่าอวิญญาณกทรัพย์ ทรัพย์สมบัติที่ไม่มีวิญญาณ ส่วนที่มีวิญญาณเด้ สวิญญาณกทรัพย์ ผู้ใดเลี้ยงช้าง ผู้ใดเลี้ยงม้า ผู้ใดเลี้ยงงัว ผู้ใดเลี้ยงควาย ผู้ใดเลี้ยงปลา ผู้ใดเลี้ยงหมา ผู้ใดเลี้ยงนก นั่นแหละ เข้าใจบ่ล่ะเนี่ย บัดนี้เฮามาฝึกหัดตนเอง นั่งรู้ลมหายใจเข้าออก คราวเดียวความคิดไปละ เมื่อใดที่เราไม่มีความรู้สึกอยู่ในตัว เมื่อนั้นเป็นบุคคลผู้มีวิญญาณไปปราชญ์ หมายถึงว่าเฮาไปมีความรู้สึกกับผู้อื่นแล้ว เข้าใจบ่นี่ ความรู้สึกของคนเฮามันนี่ก็สองอย่างนั่นแหละ ส่วนอุเบกขานี่ต้องเป็นความรู้สึกอยู่ในตัวเองเท่านั้น เท่านั้นพร้อมเด้นี่ รู้จักบ่นี่ เป็นบริษัทจำกัดเท่านั้น รู้จักบ่นี่ ถ้าเฮาไปมีความรู้สึกอยู่กับผู้อื่น จิตมีที่ตั้ง เห็นบ่ จิตเป็นดุจว่าเมล็ดพันธุ์พืช ไปตั้งกับหญิงคนนั้น ชายคนนั้น หรือทรัพย์สมบัตินั้น เห็นบ่ล่ะ บัดนี้อารมณ์ความรู้สึกนั่นแหละ ภพเกิดแล้ว จะว่าความรู้สึกพอใจกับบ่พอใจกับผู้ที่เฮาคิดถึงนั่นแหม เห็นบ่ล่ะ นั่นภพได้เกิดแล้ว นั่น ภพได้เกิดแล้วเด้ สมมุติว่าเฮาตายตอนนั้นเด้ ก็ไปหั่นละก่อน จิตมีที่ตั้ง ภพจึงเป็นดั่งพื้นนา ที่จะให้เมล็ดพันธุ์พืชนั้นเกิด ที่จะให้สัตว์ทั้งหลายนั้นเกิด พืชแปลว่ามีชีวิตเด้ จักบ่ล่ะ บ่แม่นเพิ่นเว้าเล่นๆ เปรียบเทียบซื่อๆ เด้ มันเป็นของจริงเด้ และภพเป็นดั่งพื้นนา จิตมีที่ตั้งก็หมายถึงว่าที่เราไปคิดถึง เมื่อเราคิดถึงแล้ว คำว่าคิดถึงนั่นแหละเอิ้นว่าสังขาร นี่ เอาให้มันชัดเจน ทั้งภาษาความรู้สึกกับภาษาอันเรียน ภาษาบาลีหรือภาษาธรรมเนาะ ความคิดนั่นแหละคือสังขาร คิดถึงคนนั้น คนที่เราพอใจนั่นน่ะ นึกคิดปรุงแต่งเป็นห่วงเขา แม่นบ่ล่ะ เห็นบ่ ในความพอใจยังมีความไม่พอใจอยู่ในนั้น แม่นบ่ล่ะ เป็นห่วงเขา ถ้าเป็นผัวใหม่เมียใหม่หรือบ่ใหม่ก็ซ่างหัวมึงดอก โอ้ย อีห่ามึงไปจั่งใดน้อเด้ แน่ ขนาดคิดถึงบุคคลที่เราพอใจที่เราชอบ แม่นบ่ จั่งซั้นเด้ ยังมีความบ่พอใจอยู่ในหั่น บ่พอใจ มันบ่อยู่ในตาเนาะ ถ้ามันอยู่ในตา มันพอใจ มันตายใจในความพอใจ คือสมชายกับเมียมานี่ มันบ่ได้ห่วงกันเด้ เพราะว่ามันเห็นอยู่เนาะ หรือมึงห่างกันลองเบิ่งดู ไปในเนาะ แววนะ รู้ทันแล้วบัดนี้ เป็นไงเนาะ เป็นห่วงนะ ความคิดมันไปหาเขานั่น นั่นมันไปเกิดนำเขาแล้วเด้ จักว่าล่ะ ภพเกิดแล้วเด้ มันเป็นห่วงนั่น จักว่าอารมณ์ความรู้สึกเจ้าของบ่มีในตัวเองแล้ว ภพเป็นดังพื้นนาได้เกิดขึ้นแล้ว พวกวิญญาณคือความรู้สึกกันแหละ ตัวจิตนั้นคิดไปแล้ว ตัวจิตนี่ มันสิเป็นดุจดังว่าเมล็ดพันธุ์พืชไปแล้วนั่นนะ ถ้าตายในตอนนั้น ก็ไปหั่นก่อนเด้ แต่ว่าตัวสิลงสู่แท้ๆ มันนั่นคืออารมณ์ความรู้สึก กามภพ รูปภพ อรูปภพ เอาแยกไว้จังซี่ซะก่อน แต่บัดนี้สิเว้าเอา ถ้าบ่พอใจเด้ ไปนรก เข้าใจบ่นี่ นี่แหละ เว้าเรื่องบ่พอใจก่อน เพราะว่ามันเป็นเรื่องของโลก เรื่องของสัตว์ที่สิเกิดเด้นี่ แม่นเรื่อง อันนี้พูดถึงว่าคนเฮาส่วนมากก็เกี่ยวกันกับบุคคลนั่นแหละ ก็เลยเว้าเรื่องบุคคลมากๆ กว่า บุคคล สัตว์ สิ่งของในโลกนี้ซะก่อน เว้าไปทางอบายซะก่อน เว้าไปทางต่ำซะก่อน วิธีการเกิดของสัตว์ทั้งหลายที่เฮ็ดให้เป็นทุกข์ อยากบอก นั่นแหละ เวลาเฮาห่วงคนนี้ เฮาห่วง เฮาก็คิด ย้านเขาเอาไปข่มขืน ผู้ชายห่วงผู้หญิงแบบนี้ ย้านไปมีผู้อื่น แม่นบ่ล่ะ หรือย้านเขาทำลาย แต่บ่ย้านข่มขืนก็ดี เห็นบ่ล่ะ ย้านเขาฆ่า ย้านเขาข่มขืน ย้านไปมีใจให้ผู้อื่น นี่สำหรับบุคคล บ่ว่าลูกก็เหมือนกันนั่นแหละ ย้านเขาเอาไปฆ่า ไปข่มขืน ย้านเขาเอาไปเฮ็ดเป็นตัวทีบ นี่ก็เหมือนกัน ถ้าเรื่องคน เรื่องสัตว์มื้อนี้ก็บ่ต่างกัน เรื่องสมบัติบัดนี้ คิดถึงเงินทอง บางหันบางนี่ เสื่องไว้ ซ่อนไว้ ย้านเขามาลัก นั่นก็เป็นห่วง เห็นบ่ นั่นแหละ นี่แหละวิธีการเกิดคือการคิดไป คิดก็คือสังขาร เพราะความไม่รู้ เราจึงคิดปรุงแต่งไปต่างๆ นานา ดีมั่ง เลวมั่ง ในดีและเลวนั้น นั่นแหละคือเฮากำลังเข้าใจผิดคิดว่า เห็นบ่นี่ จึงเป็นปัจจัยให้มันเกิดวิญญาณ หมายถึงความรู้สึกพอใจมั่ง ไม่พอใจมั่ง เห็นบ่นี่ และวิญญาณจึงเป็นปัจจัยมันเกิดนามรูป มันก็เกิดในตาเฮานี่แหละ นามรูป ในทรงจำเฮานี่ เข้าใจบ่นี่ นามใดก็นามผู้นั้นแหละ รูปผู้นั้นแหละ ที่เฮาคิดถึงนั่นแหละ จักบ่ล่ะ นั่นแหละ มีพูดถึงวิธีแห่งการเกิด ถ้าบ่จะเกิดก็จะคิด เนาะ บัดนี้ถ้าสิเว้าเรื่อง ที่จริงแล้วนะ เว้ารวบมาแล้วก็ เพิ่นเอิ้นว่าจิตมั่ง เอิ้นว่าใจมั่ง เนาะ ก็อันเดียวกันนี่แหละ พวกที่เรียนอภิธรรม จิตมี 98 ดวงจังซี่แม่นบ่ นี่ก็มี 122 พุ้น ถ้าสิเว้าตามความละเอียดของมัน บ่แม่น 98 หรือ 89 นี่แหละเนาะ บ่แม่น 89 122 นั่นคืออาการ ความคิดมันมีความหยาบ ปานกลาง และละเอียดต่างกัน ถ้าสิ ความคิดทั้งหลายเหล่านี้มี 122 ความคิด 122 อาการเด้อ นั่นแหละ ก็สิไปเบิ่งในตำรา ในพระอภิธรรม อยากบ่ ไปเอาเบิ่งเอา ไปหาอ่านเอาเอง ในอภิธรรมเจ็ดนั่นแหละ ในพระวิภังค์มั่ง ในพระหยังมั่งก็ว่าไปนั่นแหละ บัดนี้ถ้าเฮาเอาแค่เฮาสิเอาตัวเองให้พ้นทุกข์ได้ เบิ่งความรู้สึกนึกคิดเจ้าของโลด เบิ่งรูปกับนามเจ้าของโลด อยากบ่ล่ะ ถ้าเฮาอยู่กับลมหายใจ ความคิดที่มันไม่ไปที่อื่น ความรู้สึกก็ยังอยู่เกิดอยู่ในตัวเจ้าของเอง อยู่ในกายเจ้าของเองนี่ กายแล้วนี่ ใจก็อยู่ในนี่แหละ ความรู้สึกก็อยู่ในนี่ ที่เป็นนิ่มๆ นวลๆ หรือที่เป็นแค่ความรู้สึกเพียงลมเข้าลมออก นี่เว้าถ้าบาดฐานแรกซะก่อนนี่ อันอื่นๆ ต่อไปสิเป็นนิ่มนวล สิเป็นอาการปีติ สิเป็นหยังก็ว่าไป ที่เป็นลมหายใจอยู่นี่ ส่วนเฮามีแต่ลม เฮามีแต่ลมหายใจล้วนๆ ความคิดมันหยุดแล้วเด้ มันบ่เกิดแล้วเด้ เข้าใจบ่ล่ะ มันบ่มีหม่องไปตั้งไว้แล้วเด้ อันความคิดบ่ไปแหม มันก็เลยรู้สึกโตเฉพาะในตัวมันเอง รู้สึกอยู่กับเพียงแค่ลมเย็นเข้าเย็นออกนี่แหม เย็นอยู่ในโพรงจมูก ฮอดบ่ออก บ่เข้าซ้ำตัว เอาคักๆ แล้ว เข้าใจบ่ล่ะ มีแต่รู้ว่าลมนั่นแหละ อยู่จังซี่ ความคิดมันบ่ไป มันเกิดบ่ได้เด้ แม่นบ่ล่ะ จังซั่นแล้ว เดี๋ยวจักว่า อวิชชาปัจจยา อวิชชาตเววะ นี่ อเสสะวิราคะนิโรโธ สังขาระนิโรธา ถ้าหยุดความคิดได้ หยุดดับ นิโรธแปลว่าหยุด แปลว่าดับ มันแหละ รู้จักบ่ล่ะ มันบ่ปรุงแต่งไป มันสิเอาหยังเป็นเหตุเป็นปัจจัยให้เกิดเดี๋ยวนี้ เลยว่าเอาลมหายใจนั่นแหละ พวกเฮาตัดความคิด หยุดความคิด บ่คิดไปในสิ่งต่างๆ นานาสารพัด ที่พวกเฮาสัญญาทรงจำชินไว้แล้ว ก็เลยให้นามหนึ่งว่า คำว่าอวิชชาก็คือสัญญานั่นแหละ อยู่ในหั่น อยู่ในความบ่รู้ทั้งหลาย อวิชชาแปลว่าความไม่รู้ เพิ่นแปลว่าไม่รู้ เพิ่นแปลไว้หน้าเดียว อวิชชาแปลว่าความไม่รู้ในสิ่งทั้งหลายทั้งปวงตามความเป็นจริงที่ตัวเองบันทึกเอาไว้แล้ว เรียกว่าสัญญา แปลว่าอย่างนี้ ความไม่รู้ความจริงของสิ่งทั้งหลายทั้งปวง ไม่รู้หยัง ไม่รู้ว่ามีเกิดดับ ไม่รู้หยัง บ่ฮู้ว่าเจ้าของทุกข์ บ่ฮู้หยัง บ่ฮู้ว่าเจ้าของคิดเรื่องนั้นเรื่องนี้ เลยเป็นทุกข์ไป เป็นเหตุ ก็นี่แหละเอิ้นว่าความไม่รู้ก็ดี ที่ตัวเองบันทึกเอาไว้แล้ว ที่ตัวเองสัญญาเอาไว้แล้ว ที่ตัวเองทรงจำเอาไว้แล้ว ให้อีกข้อคิดหนึ่งซื่อๆ เด้ เด้อ นักเรียน นักเรียนทั้งหลาย สัญญานั่นแหละคืออวิชชา ใช่บ่ล่ะ สัญญานั่นแหละคืออวิชชา สัญญานั่นแหละคือสังขาร สัญญานั่นแหละคือวิญญาณ สัญญานั่นแหละคือนามรูป สัญญานั่นแหละคืออายตนะ สัญญานั่นแหละคือผัสสะ สัญญานั่นแหละคือเวทนา สัญญานั่นแหละคือตัณหา สัญญานั่นแหละคือเวทนา สัญญานั่นแหละคืออุปาทาน เห็นบ่ สัญญานั่นแหละคือภพ สัญญานั่นแหละคือเกิด นั่นแหละ ชาติชรามรณะ ก็สัญญานั่นแหละ ลองไล่เบิ่ง อันนี้เป็นของเพิ่มเติมซื่อๆ เด้ เพิ่มเติมโดยเฮาคิดเอาเอง อันหนึ่งเด้อ อันมันบ่มีคำว่าสัญญาดอก อยู่ในอันปัจจัยการ 12 นั่น หรืออยู่ในปฏิจจสมุปบาท 12 นั่น เข้าใจบ่ล่ะ บ่มีคำว่าสัญญาในหั่น แต่ว่าเฮาเอาใส่เอาเองของเฮาเอง จากบัดนี้ เฮาเอาแทนคำว่าอวิชชา ก็สัญญานั่นแหละ แต่เฮาสิดับสัญญาได้จั่งใด จริงๆ แล้วเฮาบ่อาจสามารถลบสัญญาได้เด้อ เปรียบเทียบเรื่องว่าพ่อแม่เฮาตายแล้วนี่ เฮายังจื่อจำหน้าตาลักษณะท่าทางเพิ่นได้บ่ จำได้แม่นบ่ ก็นั่นแหละ มันบ่อาจสามารถสิลบออกได้เลยเด้ มันยังมีเหมือนเดิม แต่เพียงแค่ไม่คิดนึกปรุงแต่งในความอยากให้ได้อย่างนั้น อยากให้เป็นอย่างนี้ เท่านั้นเอง นั่นแหละ วิธีที่ละมัน ดับมัน หยุดมัน ลมหายใจ เท่านี้ อย่าไปหาวิธีอื่นเถาะ มันไกลโพด มันอ้อม เอาสายตรง ตรงที่ลมหายใจโลดนะ กับเฮาก็บ่ได้ปฏิเสธว่าอันอื่นๆ บ่แม่น แม่นทั้งเบิดนั่นแหละ ขอให้ปฏิบัติเถอะ เพราะฉะนั้นเพิ่นว่ากรรมฐาน 42 เอ้ย กรรมฐาน 40 บ่ แม่นบ่ซั่น กรรมฐาน 40 เจ้าสิปฏิบัติแบบใดก็ซ่าง ใน 40 อย่างนี้ รวมแล้วเป็นจุดหมายเดียวกัน คือละอาสวะแค่นั้น อารมณ์ความรู้สึกที่ยังไปข้องอยู่กับความยินดีพอใจ ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสแห่งความรู้สึกทางกายนี้ รวมแล้วก็คืออารมณ์ เมื่อมีความพอใจ ความบ่พอใจบ่มีไผอยากได้มันดอก มันก็มีคือเก่าหั่นแหละ แม่นบ่ล่ะ ขนาดได้กันมาแล้วเนี่ย เอาว่ากูพอใจแล้วว่ากูได้ เอาเถอะหน้า สักมื้อหนึ่งมันหังสิบ่พอใจกันเองดอกเนาะ บ่ได้หาแต่ไกลนะ ในมื้อเดียวกัน มันได้เอากันใหม่ๆ มันก็ซ่าง ในมื้อเดียวนะ มันยังมีปนอยู่ในหั่นแหละ แต่คนที่ลึกซึ้งคิดนึกเข้ามาใส่ตัวเองนั่นนะ เอากันอยู่แท้ๆ มันยังมีความบ่พอใจในหั่นเนาะ เข้าใจบ่ล่ะ โอ้ย เอาหม่องมันโลดนะ อันหยังก็เลยเนาะ จั่งซั้นตั๊ว ผัวกับเมียได้กันใหม่ กายของท่านอยู่ตรงนี้ แต่ใจของท่านอยู่ที่ไหนก็มีเด้เนาะ เห็นบ่ ถามกูพวกแน่ กูเอาแม่งเบิดเลยว่าแต่กูมักเนาะ จั่งซั้นเด้ เห็นบ่ แต่ที่ นั่นแหละ เอามันก็มีอยู่เด้ในพระมโหสถ เห็นบ่ล่ะ ผัวเมียได้กันใหม่ เพิ่นก็เพราะด้วยความพอใจ ด้วยความพอใจ เพิ่นก็ถามกันซอกๆ แซกๆ กายของพี่อยู่ตรงนี้ แต่ไม่รู้ว่าใจนี้ของพี่อยู่ตรงไหน ว่าเด้ กูบ่จักแล้ว กูบ่ทันพ้อเนาะ กูเอาแม่งเบิดแล้วเนาะ จั่งซี้ กูอยากได้มึงแล้ว กูได้แล้ว กูก็อยากได้ผู้อื่นอีกเด้ กูนี่ มันบ่จั่งซี้ กูเว้าความจริงเด้ ว่าแต่กูมัก กูพอใจ กูเอาเบิด กูบ่เลือกฝรั่งอังกฤษ เนาะ ไวยากรณ์ บ่เลือกฝรั่งอังกฤษ บ่เลือกเด้ ลาว ไทย เขมร พม่า กูนำแม่งเบิด ว่ากูมัก แม่นบ่ซั่น ซั่นแล้ว นั่นแหละทุกข์ รู้จักว่าล่ะ แต่มันบ่ได้ฮู้ว่าทุกข์ จั่งซั่นล่ะ บ่ฮู้ นั่นแหละสัญญา ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ว้าย ถ้ามันยินดีพอใจในรูปแล้ว มึงสินิสัยบ่ดีเอาไว้ก่อน กูเอาฟาดซะก่อน เข้าใจบ่ อันอื่นจั่งเว้ากันทีหลัง อยู่กันไปก่อน เนาะ จั่งซี้ เอา ฝรั่งกูก็เอา กูบ่เอาแต่นิโก เพราะกูบ่พอ กูบ่มัก มันดำ บ่เอา ดำๆ ถ้ามนๆ ขาวๆ ขึ้นมาแน่ กูเอา เนาะ ก็กูพอใจแหม แต่เป็นดำๆ กูบ่เอาเด้ หัวหยิกๆ หรือมึงจะเอาอยู่บ่ มึงก็เอาเอิมเติมมึงนั่นแหละ มึงจะไปหาเอาผู้อื่นอีกเถอะ มึงบ่มีวาสนาคือกูดอก เอาขี้เกียจหาคือเก่าล่ะ เหลืองๆ ตาจุ้ยก็เอาเอดส์เฮดคือเก่าล่ะ เป็นไงล่ะป่วย ไม่แน่นะครับ เจ้าคิดจะบอกว่าตายแน่แม่บ่ บ่ หรือคิดอยู่ ยังไม่ได้คิด นั่นเศร้าหลายอีห่านี่ กูเบิดเงินหลายแล้ว ว่าสบายตายแน่แม่ บ่ว่าบ่ ที่ยังคันว่าเนาะ แม่นบ่ว่ามันก็ตายคือเก่านั่นแหละ มันถึงเวลา บ่ตายเฒ่ามันก็ตายหนุ่มแล้วบางคนนี่เนาะ แล้วท่านตัว ในความเกิดย่อมมีความตายซ่อนอยู่ ในความเป็นหนุ่มสาวมีความแข็งแรงย่อมมีความป่วยซ่อนอยู่ เนี่ยว่าดี ล้วนแล้วแต่เป็นทุกข์ทั้งนั้น อิหยังก็ได้เนาะ ในความสุขย่อมมีความทุกข์ซ่อนอยู่ ในความพอใจย่อมมีความไม่พอใจซ่อนอยู่ โลกนี้เป็นธรรมคู่ เป็นของคู่ ถ้าเฮาอยู่ผู้เดียวได้ เดียวๆ ได้นี่ บ่เอาหยังจักอย่าง มันจั่งสิเบิด มันจั่งสิบ่เกิด อยากว่า แต่ธรรมดาแล้ว สัตว์ทั้งหลายที่เวียนว่ายตายเกิด เพราะสัญญาอารมณ์ความรู้สึกน่ะ ที่อยู่โดดเดี่ยวโดยลำพังไม่ได้ เนี่ย เพราะว่าความไม่รู้ เห็นบ่นี่ อวิชชาเป็นปัจจัยบังเกิดสังขาร มันจึงมีความคิดถึงผู้นั้น พอใจผู้นั้น ซังผู้นั้น แล้วก็ นั่นแหละคือความเข้าใจผิดคิดว่า คือยังคิดปรุงแต่งว่า ยึดดีติดดี ก็ไปทุกข์กับสิ่งที่ยึดดีติดดีนั่น นี่คือความเข้าใจผิด เห็นบ่ล่ะ เฮาเว้าเรื่องตาเกิดต่ำๆ ได้มื้อนี้ อันเกิดสูงๆ ก็เกิดไปทุกข์คือเก่า แต่เว้าเรื่องเกิดสูงๆ ก็ดี แม่นบ่ คำว่าสุคติภพนี่ มีหยัง มนุษย์อยู่ในกามภพกับความเป็นมนุษย์จั่งแยกออกมา ก็ยังเป็นสุคติอยู่เด้ อย่างว่านี่ เป็นสวรรค์มื้อนี้ ก็เกิดไปตายนั่นแหละ สวรรค์ก็เลยเนาะ คำว่าสวรรค์ คำว่าเทวดา เทวดานี่ก็รวมทั้งพรหมโลกนำนั่นแหละ บ่ได้แยกระดับจิตมันซื่อๆ ดอก แยกระดับจิต แยกระดับอายุ เขาเจ้าเลยเอิ้น สวรรค์แต่ละชั้นก็ยังมีอายุต่างกัน แม่นบ่ล่ะ พรหมโลกแต่ละชั้นก็มีอายุต่างกันนะ ซั่นแล้ว เจ้าจั่งแยกระดับจิต แยกระดับความทรงอยู่ หรือทรงฌานเจริญฌานก็ว่าไป ในพรหม พรหมแค่เฮาทรงฌานได้แต่ละมื้อ มื้อละเทื่อนี่ก็ยังไปพรหมไปได้ อยากว่านี่ แต่ว่าเฮาบ่เอา เฮาบ่ไปเกิดเป็นหยัง แต่ว่าเฮาทำวันนี้ให้ดีที่สุด จะเป็นอิหยังก็ช่างมัน อันนั้น ผลมันขึ้นอยู่กับเหตุเด้ เหตุในปัจจุบันขณะนี้ คือเฮาจะเอาหม่องเดียวเลย เอาหม่องเดียวเลย เวลาเฮาปฏิบัติเนาะ กูต้องควบคุมความรู้สึกนึกคิดให้อยู่ในตนเอง รู้จักบ่ล่ะ ให้ความรู้สึกอยู่ในกายนี่ คือลมหายใจนี่ เป็นมีความรู้สึกว่าเย็นเข้าเย็นออกอยู่นี่ รู้จักบ่ล่ะนี่ มันก็อยู่นี่หนึ่งเด้ล่ะ บัดนี้ ถ้าเฮามีความรู้สึกอยู่นี่ ความคิดแสดงว่ามันบ่ไปหาผู้นั้นผู้นี้ บุคคล สัตว์ สิ่งของ ทรัพย์สมบัติต่างๆ ก็ แล้วภาคปฏิบัติจริงก็เลย อยู่กับลมหายใจนี่ เย็นเข้าเย็นออก ผู้ใดมีอาการปีติแทรกซ้อนเข้ามา ก็ให้มันรู้ว่าแค่ปีติ แต่ของเฮานี่ จับให้มันเป็นจุดเด่นขึ้นมา เลยเอิ้นว่า ฐานที่ตั้งแห่งจิต จิตมีที่ตั้ง ตั้งตรงไหน ตั้งตรงหน้าผาก เป็นเบื้องต้น ถ้ามันมีความรู้สึกนิ่มนวลอยู่หน้าผาก มันก็เคลื่อนไปบนหัวมั่ง ลงระหว่างท่ามกลางอกมั่ง มันบ่อยู่กับที่ดอก แต่ว่าให้สำนึกไว้เสมอว่า ขออย่าออกจากความรู้สึกในกาย ในเรือนแห่งกาย อยู่หน้าผากก็ถูกต้องแล้ว อยู่กลางหัวก็ถูกต้องแล้ว อยู่หน้าอกก็ถูกต้องแล้ว ให้ความรู้สึกอยู่แค่นี้ มันจึงจะเป็นอุเบกขา อุเบกขาต้องอยู่ในตนเองเท่านั้นเลย นอกนั้นบ่แม่นเลย สุขก็ไปพอใจกับผู้อื่นพุ้น นี่แหละจึงบอกว่าคนเฮานี่ ความเคยชินในสัญญาต่างๆ มันไปเกาะอยู่กับสิ่งอื่นเบิด แม่นบ่ อยู่กับตัวเองบ่เป็น ไปเกาะอยู่กับผู้อื่น แม่นบ่ล่ะ บุคคลเป็นที่หนึ่งอยู่แล้ว มันไปเกาะ ถ้าเฮาเป็นเด็กน้อย เฮาเล่นกับหมู่ผู้ใดม่วนๆ เฮาสิไปคิดฮอดหมู่ผู้นั้น เนาะ นี่มันเริ่มมาแต่พุ้นแหละ ไปเกาะคิดฮอดแต่หมู่ ตื่นขึ้นก็คิดฮอดแต่หมู่ นั่นแหละความรู้สึกไปหาหมู่ ผู้เฮาคิดฮอดน่ะ ผู้เฮาพอใจเขา ผู้ซังบ่อยากไปเด้ แม่นบ่ล่ะ ถือว่าในหมู่ห้าคนน่ะ อีนั่นมาบ่นอ บักนี่มาบ่นอ บักนั่น โอ้ย อย่ามานำบักห่า กูซังมัน แน่ แม่นบ่ล่ะ นั่นแหล้ว มันชินมาแต่พุ้นแล้ว เป็นสัญญาอารมณ์มาแต่พุ้นแล้ว แต่น้อยแต่เกิดพุ้นแหละ นั่นแหละ ถึงว่าพวกเฮานี่ชินแต่กับอยู่กับผู้อื่น บ่เคยชินอยู่กับตัวเอง คำว่าตัวเองอยู่ตรงนี้ จั่งสิเป็นอุเบกขาได้ นั่นแหละ ตัวนี้แหละสิเป็นดุจดังว่านายประตูทวารหรือยาม เฝ้าจับความคิดตัวเอง ไม่ให้ไปเกาะอยู่กับผู้อื่น มันอยู่กับตัวเองบ่เป็น เนาะ บัดนี้ใหญ่ขึ้นมาแล้วส่ำนี้ส่ำหนึ่ง เริ่มมักสาวได้บัดนี้เนาะ ก็คิดถึงผู้สาว ผู้นี้ก็คิดถึงผู้บ่าว แม่นบ่ล่ะ เท่านั้นเลยบัดนี้ บัดได้ลูกมาแล้วก็กระจายความคิดออกไปหลายขึ้นหลายขึ้น ได้ลูกสองคนสามคนก็มาแล้ว คิดถึงเมียพร้อม ผัวพร้อม ลูกพร้อม หลาน ได้หลานมาอีก ก็บ่แม่นแค่นั้น กระจายความคิดออกไปอีกเด้บัดนี้ คิดถึงที่อยู่อาศัย เรือกสวนไร่นา ที่ทำมาหากิน กิจการเงิน กิจการงาน หาอาชีพที่มั่นคงให้ลูกให้หลานนะ ว่าเห็นบ่นี่ กระจายออก กระจายออกกันมัน จั่งซั้นแล้ว คนเฮาเลย จิตนี่ไปหาเกาะ ไปหาตั้ง ไปหาอยู่แต่กับผู้อื่น สิ่งอื่น บุคคล สัตว์ สิ่งของ นี่ อยู่ในนี่แหละ อยากว่าล่ะ ที่สิอยู่ว่างๆ โดยลำพังของมันนี่ มีแต่พระอรหันต์ อยากว่า พระอรหันต์บ่มีหม่องตั้ง บ่มีหม่องเกาะ ว่าง เข้าใจบ่ล่ะ ก็จั่งซั้นเฮาก็ฝึกเอาตั๊ว แม่นบ่ซั่น อยู่โดยสุญญตา อยู่โดยสุญญวิโมกข์ เขาเจ้าบ่มีแนวเกาะเด้ จิตอยู่ว่างๆ ของมันจั่งซั้น สว่างไสวอยู่แบบนั้น เข้าใจบ่ล่ะ อยู่กับความสว่างที่ไร้เงา อยู่กับความโล่งนะ เอ้ย อย่าไปเว้าเถาะบางหัน ส่ำนี้ก็พอแฮงแล้ว เนาะ นั่นแหละ แค่เฮารู้ลมหายใจตัวเอง กับรู้อุณาโลมตัวเอง หรืออาการปีติในตัวเอง พอแล้ว เฮ็ดไปเรื่อยเถอะ ผลมันสิเป็นเองดอก เข้าใจบ่ล่ะ นั่นแหละ ปกติก็เป็นความจริงเด้ ทุกคนเคยคิดถึงเจ้าของบ่ ที่ว่าเฮาบ่เคยอยู่โดยลำพังในตัวเอง ความคิดไหม สังขารไหม ความคิดไหม มันมีแต่คิดถึงผู้นั้นผู้นี้อยู่เรื่อย แม่นบ่ พุ้นมันเริ่มซึมมาจะเป็นเด็กน้อยแบเบาะอยู่ มันมีความคิดแล้วเด้ มันก็คิดฮอดแต่แม่ มันอยากให้แม่กอด แม่นบ่ มันหิวมันก็กินนม บ่ได้เกี่ยวกับหญิงกับชาย มันน้อยอยู่ตอนนี้ เริ่มคลาน เริ่มเล่นบ่ได้ ผู้ใดหยอกดี ก็คิดถึงผู้นั้นพร้อม นั่น เริ่มกระจายความคิดออกแล้ว ความคิดแรกคิดฮอดแม่ก่อน คิดอยากกินนม ความคิดสองมาคิดฮอดพ่อ บัดนี้พ่อเล่นหยอกนำจั่งซั้นจั่งซี้ แม่นบ่ล่ะ หาแนวอยู่หาแนวกินมาให้ ความคิดสามคิดถึงหมู่ นั่น บ่เคยอยู่กับตัวเองเด้ ความคิดสี่ใหญ่ขึ้นมาอีกแล้ว อยากได้ของเล่น แม่นบ่ล่ะ อยากได้ของเล่น ความคิดห้า ไล่ออกไปเล่นนำหมู่ หมู่เท่าใดคน 10 คน แล้วก็เริ่มแยกความคิดเด้บัดนี้ อีนั่นเป็นตาซัง กูบ่อยากให้มันมา เอาเปรียบ ด่าเก่ง ปากจัด แม่นบ่ บักนั่นรังแกแต่กู เฮ็ดใส่แต่กู เฮ็ดใส่แต่หมู่ก็มี นี่ กระจายความคิดออกเบิดแล้วนี่ บ่เคยอยู่กับตัวเองมาตั้งแต่เกิด ไล่ออกไปเรื่อยๆ ไป บุคคล สัตว์ สิ่งของ ดิน ฟ้า อากาศ หวาดกลัว หรือกล้า แล้วก็คิดอยากได้เด้บัดนี้ อย่างบัดนี้ เห็นเขาได้ของเล่นก็อยากได้ของเล่นแบบนั้น อยากได้แบบนั้นนะ อยากได้แบบนี้นะ คิดปรุงแต่งไป ใหญ่ขึ้นมาก็เริ่มคิดขึ้นไปอีกนี่นะ อยากได้อีนั่นนะ อยากได้อีนี่นะ บางทีในความคิดที่เฮามักเอาเอง เฮาก็บ่มีสิทธิ์เลือก พ่อแม่เลือกให้เนาะ ก็ผิดตับผิดความคิดคือเก่าเด้ บ่ได้ บ่เอา กูบ่มัก กูมักผู้นั้น นั่น นี่แหละถึงบอกว่านอนอยู่กับผัวกับเมียแท้ๆ เนาะ แต่ว่ายังไปคิดถึงผู้อื่นเนาะ ทั้งๆ ที่เฮาเลือกเอาเองเด้ บ่แม่นดอกจั่งซี้ หมายถึงว่าผู้ถูกพ่อแม่บังคับให้เอา คนแต่กี้มันก็คือเชื่อฟังความพ่อแม่เนาะ ถ้าบ่ฟังความพ่อแม่นี่ผีแก่เข้าหม้อนรก เพิ่นว่าเนาะ จั่งซั้นแหล้ว ดีบ่ดีฟังความพ่อแม่ นรกหนักกว่าเก่าอีกก็มีเด้ มันบ่แน่นอน นั่นเป็นเรื่องผลของกรรม ทำกรรมใดไว้ย่อมรับผลของกรรมนั้นๆ ซื่อๆ ดอกนั่น เฮาเป็นคนมักบังคับคนนั่นนี่คน กรรมก็มาในรูปพ่อแม่บังคับให้เอาคนที่เจ้าของบ่มัก เข้าใจบ่ล่ะ ความรักเกิดขึ้นได้สองอย่างเด้ ปุพเพจกตปุญญาตา เคยทำบุญ เคยทำกรรมมานำกัน อันที่สองอยู่ร่วมกันนานๆ จึงเกิดกลายเป็นความรักได้ ทีแรกบ่มักก็มี อยู่นำกันไป อยู่นำกันไป มันดีติบัดนี้ มักก็มี หวงก็มีได้บัดนี้ มักก็มักแบบโลกๆ นั่นแหละ รู้จักบ่ บ่แม่นมักแบบธรรมเด้ เข้าใจบ่ล่ะ ถ้าฮักแบบธรรมก็อย่างหนึ่ง ถ้ามักแบบโลกก็อย่างหนึ่ง นั่นแหละ พวกนั้นเกิดปรากฏการณ์หยังขึ้น ฮะ ขี้เข็บ เอาหลายๆ ไว้ตะก้อย ผ่าท้องมันเอาขี้ออกตั๊ว เวลาลวกจักหน่อย มันก็คือกุ้งนี่เด้ แซ่บ มีแต่อาหารแนวสิสะแตกเนาะ แต่สิเฮา แต่ว่าหมามันเรื่องมากก็เฮ็ดหมาแดดเดียว นั่นล่ะ ไล่เบิ่งดีๆ เด้อ ในประสบการณ์จริง ในชีวิตจริงของเจ้าของเด้อ แต่ละคน ขนาดพวกเจ้าบ่เคยคิดถึงเรื่องพวกเจ้านอนในอู่แบเบาะบ่ทันได้อิหยัง พวกเจ้าก็ยังมีความคิดไปคิดถึงแม่แล้ว เพราะมันอยากกินนม มันอยากอบอุ่น มันย้าน นี่ บ่มีผู้ใดคิดถึงความรู้สึกเจ้าของออกมาใหม่ๆ จากท้องแม่ได้ดอก เนาะ มันย้าน มันอยากอบอุ่น เนี่ย ยามหิวมาก็แว่ขึ้น มันก็อยากกินนม แต่แม่กอดมันเซาเด้ นั่นแหละ ใหญ่ขึ้นมาก็เริ่มคิดถึงพ่อ พ่อหานั่นหานี่มาให้กินนะ จะคิดถึงหมู่ อยากได้ของเล่น เดี๋ยวก็จั่งเริ่มมีความซังและพอใจกับบ่พอใจเกิดได้บัดนี้ เวลาไปเล่นนำหมู่แล้ว หันบ่ล่ะ นี่แหละจึงบอกว่าคนเฮานี่ ที่สิอยู่กับตัวเอง สิมาเกาะอยู่กับลมหายใจตัวเองยาก ส่วนมากอยู่กับสิ่งอื่น บุคคล สัตว์ สิ่งของ เกาะอยู่กับเรื่องอื่นๆ เบิด ใหญ่ขึ้นมาได้ผัวได้เมียได้ลูกได้เต้า กระจายความคิดอยู่กับสารพัด นับก็บ่ได้ ไว้บ่ทัน คิดถึงลูกผู้นี้ มันมีลูกห้าคน มี 10 คน คิดถึง 10 คน คิดถึงหลานอีก ไปเป็นร้อยพุ้น ถ้าอย่างละ 10 ไปก็ดี แม่นบ่ล่ะ แล้วก็เป็นห่วงนำเรือกสวนไร่นาทรัพย์สมบัติ ให้เขามีความจีรังยั่งยืนมั่นคง ในอาชีพในการงานแบบนั้นบ่ได้เลย มีแต่ความคิดนึกปรุงแต่งไปสารพัด บัดนี้คิด หลังจากตัวเองมีลูกแล้ว คิดถึงพ่อแม่มั่ง พ่อแม่ตายก็เป็นห่วงพ่อแม่มั่ง สารพัด จักสิเอาหยังกันแน่เนาะ วนอยู่ในความคิดนั่นแหละ ปุญญาภิสังขาร อปุญญาภิสังขาร เนชชาภิสังขาร ก็เป็นแบบนี้แหละ คิดดีก็คือหมายถึงเป็นห่วงมารดาบิดามั่ง ปู่ย่าตายายมั่ง ผู้มีพระคุณมั่ง ครูบาอาจารย์มั่ง ตายายมั่ง หรือหมู่พวกที่ดีนำกันมั่ง นี่คิดดี อันคิดบ่ดีกับผู้เป็นตาซังล่ะก็มี เห็นบ่เนี่ย นั่นแล้ว อยากไปแก้ไขความนั้นความนี้ อยากปรับปรุงนั่นนี่ นั่นแหละเอิ้นว่าเนชชาภิสังขาร ความเข้าใจผิดคิดว่า ถ้ามึงเฮ็ดนำกูคิด เฮ็ดนำกูบอกนั่น มึงจั่งสิได้ดี นี่ ความเข้าใจผิดคิดว่าอีกอันหนึ่ง เห็นบ่ว่าบัดนี้มึงบ่ฟังความกู แม่นบ่ล่ะ เอาความเห็นนั่นแหละเป็นใหญ่ แน่ก็อุปาทานอยู่ในหั้นคือกัน นั่นแหละ นี่คือความรู้จริงๆ ที่ทุกคนเกิดมาประสบพบเหตุ เข้าใจบ่ล่ะ เริ่มตั้งแต่เกิดมาพุ้นแหละ คิดฮอดแม่ก่อน มันย้าน ถ้าแม่มากอด แล้วมันก็เซาแล้วเด้ มาโอมาออยเอานี่ ต่อมาคิดฮอดแม่ฮอดพ่อ ฮักในญาติๆ ซะก่อน ฮักในญาติๆ ซะก่อน ถ้ามีพี่น้องก็ฮักในพี่น้องซะก่อน ถ้ามึงได้ผัวได้เมียไปแล้ว มึงสิซังพี่น้องอย่างขนาดหนัก เพราะมันแย่งมูลเนาะ จนฆ่ากันได้ บ่ธรรมดาเด้ ล้วนแล้วแต่เกิดจากความคิด จึงบอกแต่ละคนไว้ว่า คนเฮาเนี่ยบ่เคยอยู่กับตัวเอง อยู่แต่กับผู้อื่น ไปเกาะอยู่กับผู้อื่นทั้งเบิด ไปนึกถึงผู้อื่นทั้งเบิด ไปตั้งอยู่นำผู้อื่นทั้งเบิด ถ้าเฮาบ่ได้ธรรมพระพุทธเจ้าแสดงความจริงออกมานี่ เฮาสิบ่ฮู้จักทางออกจากการเวียนว่ายตายเกิดเลยเด้ เฮาสิบ่ฮู้จักอนิจจังทุกขังอนัตตา เฮาสิบ่จักทุกข์สมุทัยนิโรธมรรค เฮาสิบ่จักหยังเลย เหมือนหมูเหมือนหมานั่นแหละ บ่ต่างกัน หาอยู่หากิน สืบพันธุ์กัน แล้วก็ตายจากกัน เกิดมาใหม่ หาอยู่หากิน สืบพันธุ์กันตาย นั่นล่ะ เท่านั้นเด้ แล้วคนกับสัตว์มันต่างกันหม่องใดเอ่ย แม่นบ่ล่ะ ก็อันเดียวกัน นั่นแหละที่พระพุทธเจ้า เพิ่นหยัง เพิ่นยังว่าสัตว์ทั้งหลาย แม่นบ่ล่ะ เพิ่นบ่ได้แยกเด้ ดูก่อนควาย เพิ่นบ่ว่าเด้ เนาะ เพิ่นบ่ว่าจั่งซั้นเด้ มีแต่ว่าสรรพสัตว์โลด นี่ ดูก่อนวัว เพิ่นก็บ่ว่า มีแต่สรรพสัตว์ทั้งหลาย ที่เกิดมาน่ะ ล้วนแล้วแต่เป็นทุกข์ด้วยกันทั้งนั้น เพราะความเข้าใจผิดคิดว่า หรือเพราะความไม่รู้ทั้งหลาย ที่เที่ยวแสวงหาปรารถนาความสุขนั่นแหละ นั่น สัตว์ทั้งหลายจึงเป็นทุกข์เป็นอันมาก ทุกข์เพราะความอยากได้ดังใจ ทุกข์เพราะราคะ เมื่อมีราคะ มีความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียงแล้ว โทสะก็ย่อมตามมา คือความไม่พอใจนั่นเอง นะบ่ล่ะ และโมหะจึงตามมา คือคลุมอยู่ คลุมอยู่ในสัญญา คลุมอยู่ในความไม่รู้ จะว่านี่ โมหะนี่ หลง จั่งซั้นแหละ นี่ให้ข้อคิด ให้นัยยะ ทุกคนพิจารณาเข้ามาใส่เจ้าของ แต่ละมื้อแต่ละเว็นนี่ แต่ละวันแต่ละเดย์นี่ เคยอยู่กับตัวเองบ่ คิดถึงแต่ผู้อื่นบ่ บุคคลอื่น สัตว์อื่น สิ่งของอื่น และเรื่องราวต่างๆ อันบ่ซั่น คิดถึงเรื่องการเมือง มีบักนั่นบ่ดี บักนี่บ่ดี อีห่านั่นหน้ายาว โอ้ย อีซ่อนตาแกงเอ้ย ก็มีเนาะ จั่งซั้นแหล้ว คิดถึงเรื่องสงคราม ประเทศนั้นประเทศนี้ คิดถึงเรื่องเครื่องบิน คิดถึงเรื่องน้ำท่วม ไฟไหม้ ฟ้าผ่า แผ่นดินถล่ม นี่ ความคิดของพวกเฮาบ่เคยอยู่กับตัวเอง มีแต่กระจายออกไป นี่คือให้น้อมเข้ามาเบิ่งเจ้าของแบบนี้เด้ นี่คือความปฏิบัติจริงๆ มันอยู่นี่เด้ บัด กูนี่มันเป็นแบบนี้แหละ สังเกตกายและสังเกตใจก็ดี อย่างบัดนี้นะ เพิ่นว่าสตินี่สำคัญ แต่ว่ามันเป็นตัวกว้างขวางอนันตนัย คำว่าสตินี่ แล้วเฮาก็เลยหาวิธีฝึกหัดตนเอง ที่เฮาทรงฌานเจริญฌานโดยการจับจุดอารมณ์ ให้มันย่นย่อเข้ามา มันจ้อมเข้ามา มันเข้าใจง่าย เว้ากว้างๆ มันบ่เข้าใจ มันก็ฟาดอยู่ซุมื้อ มันก็บ่แฮงอยู่เด้อนี่ อัน เนาะ มันยังออกไปหาข้างนอกอยู่นี่แหม อาจารย์นั่นดี แม่นบ่ล่ะ อุ้ย หลวงพ่อนั่น อาจารย์นี่เป็นอรหันต์ ว่าเด้ แม่นบ่ล่ะ มันไปอยู่นำผู้อื่น เพิ่นเป็นเจ้าของเป็นอยู่บ่ ว่าแต่สิปรุงแต่งเด้นั่น จักบ่ล่ะ เพิ่นเป็นนั่น เห็นบ่ ให้เพิ่นเป็นล่ะ นั่นแหละ ผู้นั้นสอนบ่ดี นั่น ทันความคิดเจ้าของบ่ ผู้นี้เว้าบ่ม่วน ผู้นั้นเว้าม่วน เป็นอรหันต์ นั่น คิดนึกปึ๊ด เข้าใจผิดปึ๊ดนั่นแหละ เข้าใจบ่ล่ะ เข้าใจผิด บ่ฮู้ว่าเจ้าของคิดเนาะ และสังเกตตัวเองเด้อ แต่ละมื้อแต่ละวันน่ะ แต่ละวินาที นาทีนี่ พวกเฮาเคยอยู่กับตัวเองบ่ อยู่กับบุคคลสัตว์สิ่งของเรื่องราวต่างๆ และดินฟ้าอากาศ เป็นห่วงกังวลเรื่องนั้นเรื่องนี้ เห็นบ่ นั่นแหล้ว ถ้าผู้คนฝึกตนเองแล้ว เฮาก็ใช้หลักอานาปานสติในสติปัฏฐานสี่นี่แหละ ถ้าอยู่กับลมหายใจได้แล้ว จั่งสิรู้ดอกว่าเจ้าของคิดไปไสมาไส จั่งสิเริ่มจับต้นชนปลายได้เงื่อนมันของมันเองดอก ให้อยู่กับกาย เนี่ย เห็นบ่นี่ รูปกับนาม กายกับใจนี่ อยู่กับกายคือเอาความรู้สึกไว้นี่ ลมหายใจนี่ คือกายได้กายอันหนึ่งอยู่แล้ว บ่ พวกเฮาสิหยุดคิดได้จั่งใด ถ้าเฮาบ่อยู่กับลมหายใจ แม่นบ่ซั่น เอาความคิดหยุดความคิด เอาความเข้าใจว่าเจ้าของเป็นผู้รู้ บ่แม่น เข้าใจบ่ เอาความเข้าใจว่าเป็นความรู้บ่ถูกเด้อ กูรู้เบิดนั่นแหละ รู้ มีความเห็นตรงถูกต้อง แต่ว่าปัจจุบันเจ้าของอยู่ไส เห็นบ่ล่ะ นี่แหม นั่นแหละ เดี๋ยวสิสูน ท่านประธาน